إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار، وبعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ހުރި، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިފަދަ ވަގުތެއްގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރުމުގެ މި މަޖްލިސްގަ ބައިވެރިވުމުގެ ތައުފީޤު މިންވަރު ކުރެއްވެވީތީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނިއްޔަތު ޚަލްޤު ކުރައްވާ ވުޖޫދުގަ ލައްވާފަ ވަނީ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ޣާޔަތަކަށްޓަކާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެދިވޮޑިގެންނެވުމުގެ މަތިން، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރައްވާފައިވާ އިރާދަކުރެއްވުމުގެ މަތިން. އެހެންކަމުން، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ޚަލްޤު ލައްވަވާ، އަދި މި ޚަލްޤަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މަގު ދައްކަވާފަ ވަނީ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ، އަދި މި ޚަލްޤަށް ނުވަތަ މި އިންސާނިއްޔަތަށް މަންފާ ހުރި ގޮތުގެ މަތީގަ. އެހެންވީމަ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ތަރުބިޔަތު ކުރައްވަވާފަ ވަނީ، ނުވަތަ ތަރުބިޔަތުވުމަށް އަންގަވާފަ ވަނީ، އިންސާނިއްޔަތަށް ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަން ހުރި ގޮތުގަ. އެހެންކަމުން، އިންސާނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާފައިވާ ވަރަށް ގިނަ ނިޢުމަތްތަކެއްވޭ. އެ ނިޢުމަތްތަކާ މެދުގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ޖަވާބުދާރީ ވާން ޖެހޭނެ ގޮތުގަ. ސަބަބަކީ، އަޅުގަނޑުމެންގެ އެއްވެސް މަސައްކަތަކާ، އަޅުގަނޑުމެންގެ އެއްވެސް ބުރަޔަކާ، އަޅުގަނޑުމެން އުފުލި އެއްވެސް ވޭނަކާ ނުލާ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވަވާފަ މިވާ ހަކަތަޔާ ބާރާ ނިޢުމަތްތަކަކީ، އަދި އެންމެހާ ޙިއްސުތަކާ ރިޒްޤަކީ ހަމަ ކަށަވަރުން ވެސް އަޅުގަނޑުމެންނާ އެކަންކަމާ ބެހޭގޮތުން ސުވާލުވެވި، އެކަންކަމަށް ޖަވާބުދާރީ ވާން ޖެހޭނެ ކަންކަން. އަނެއްކޮޅުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޙިއްސުތައް ނުވަތަ މި ގުނަވަންތައް ނުވަތަ މި ނިޢުމަތްތައް އަޅުގަނޑުމެންނަށް ކިޔަމަންތެރިކޮށްދެއްވާފަ ވަނީ، އަޅުގަނޑުމެން އެ ޙިއްސުތަކުން، އެ ގުނަވަންތަކުން، އެ ނިޢުމަތްތަކުން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ހޯދުމަށްޓަކާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ގޮތުގަ ބޭނުން ކުރުމަށް. އެއްވެސް ޙާލެއްގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑި ނުގެންނެވުން ނުވަތަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާވެވޮޑިގެންނެވުން އަޅުގަނޑުމެންގެ މައްޗަށް ޙައްޤުވާ ފަދަ ގޮތެއްގަ އެ މަތިވެރި ނިޢުމަތްތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން އަބާއްޖަވެރިވާކަށް ނޫން. އެހެންކަމުން ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ހިންގާލާ އިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާފައިވާ ގިނަގުނަ، ގުނާ އަދަދު ނުކުރެވޭހާ ގިނަގުނަ ނިޢުމަތްތަކުގެ ތެރެއިން އެންމެ ބޮޑު އެއް ނިޢުމަތަކީ އެއީ އަޅުގަނޑުމެންނަށް ފެނުމުގެ ނިޢުމަތް އެއިލާހު ދެއްވަވާފައިވާކަން. ބެލުމުގެ ނިޢުމަތް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާފައިވާކަން. ދުށުމުގެ ނިޢުމަތް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވަވާފައިވާކަން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا. ހަމަކަށަވަރުން އެހުމާ، އަދި ފެނުމާ، އަދި ހިތަކީ އެއީ އެއިން ކޮންމެ ގުނަވަނަކާ މެދުގަ، އެއިން ކޮންމެ ނިޢުމަތަކާ މެދުގަ ސުވާލު ވެވޭނެ ކަންކަމެއް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައެއް ޙާލަތުގަ އަޅުތަކުންގެ ކިބައިން ފެނުން ގެންދެވުން އެބަ ގެންނަވާފާވޭ އެބައިމީހުންނަށް ލިބޭ ޢުޤޫބާތެއް ގޮތުގަ. ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތުން ދުރުކުރެވުމެއް ގޮތުގަ. އެހެންކަމުން އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ހިންގަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ތެރެއިން އެ ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާފާވާ އަޅުތަކުން އެ އަގުބޮޑު ނިޢުމަތުގެ ބޭނުން ހިފާ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަން ވުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، قل أرأيتم إن أخذ الله سمعكم وأبصاركم وختم على قلوبكم من إله غير الله يأتيكم به. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ނިކަން ދެކޭށޭ. ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނުވަތަ ﷲ ތިޔަބައިމީހުންގެ އިވުން ގެންދަވައިފި ކަމަށްވާނަމަ، ނުވަތަ ފެނުން ގެންދަވައިފި ކަމަށްވާނަމަ، އަދި ތިޔަބައިމީހުންގެ ހިތްތަކުގަ ސިއްކަ ޖައްސަވައިފިނަމަ، ކޮން ފަރާތަކުންތޯ ދެން އެ ނިޢުމަތްތައް ތިޔަބައިމީހުންނަށް ދެއްވަވާނީ؟ އެހެންކަމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާފާ މިވާ އަގުބޮޑު ނިޢުމަތްތައް ބޭނުން ކުރަމުން ދާއިރު، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނިޢުމަތް ދެއްވެވީތީ ޝުކުރުވެރިވުމުގެ ފަރާތުން އަޅުގަނޑުމެން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތައް ބޭނުން ކުރަން މިޖެހެނީ. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތުގެ ބޭނުން ކޮށްގެން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދޭކަށް ނޫން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫރު ސޫރަތުގެ 30 ވަނަ އާޔަތުގަ ހުރިހާ މުއުމިން ފިރިހެންތަކުންނަށް ވިދާޅުވުމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަންގަވަނީ، قل للمؤمنين يغضوا من أبصارهم. ކަލޭގެފާނު މުއުމިން އެންމެހާ ފިރިހެންތަކުންނަށް ވިދާޅުވާށޭ، އެބައިމީހުންގެ ބެލުންތައް ތިރިކުރުމަށް. ނުވަތަ ކަލޭގެފާނު އެބައިމީހުންނަށް އެގޮތަށް އަމުރު ކުރައްވައިފިއްޔާ ޙަޤީޤީ މުއުމިނުން ކަމަށް ވާނަމަ، މި އާޔަތުގެ ޢަރަބި ބަހުގެ ލަފްޒާ ޢިބާރާތް އައިސްފަވާ ގޮތަށް ބަލާ އިރުގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ، ކަލޭގެފާނު އެގޮތަށް އަމުރު ކުރައްވައިފިއްޔާ އެބައިމީހުން އެއީ މުއުމިނުން ކަމުގަ ވާނަމަ، އެބައިމީހުންގެ ސިފައެއް ކަމުގަ ވެގެން ދާނީ އެބައިމީހުންގެ ބެލުންތައް ތިރިކުރުން ކަމުގައި. ދެން މި އަންގަވަނީ، واحفظوا فروجهم، އަދި އެބައިމީހުންގެ ފަރުޖުތައް ރައްކާތެރި ކުރާށޭ. ﷲ ޙަރާމް ކުރެއްވި ކަންކަމުން ދުރުހެލި ކުރާށޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވަވާފައިވާ ބޮޑެތި ބޮޑެތި ފާފަތަކަށް އޭނާގެ ޖިންސީ ގުނަވަންތަކުން ޝަހުވަތާއެކު އަރައިގަތުމުގެ މަގު އޭނަ ތަނަވަސް ވާނެ ސަބަބެއްކަމުގަ އޭނާގެ ބެލުން ވާތީވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރަތަމަ މުއުމިނުތަކުންނަށް އަންގަވަނީ، ކަލޭގެފާނު ވިދާޅުވާށޭ އެބައިމީހުންނަށް، މުއުމިނުތަކުންނަށް އެބައިމީހުންގެ ބެލުންތައް ތިރިކުރުމަށް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޚާޠަބު ކުރައްވާ، ފިރިހެނުންނަށް ކުރެވޭ މުޚާޠަބެއް ގޮތުގަ މުއުމިނުތަކުންނަށް މުޚާޠަބު ކުރެއްވުމުން އެ މުޚާޠަބު ފުދިގެންދޭ މުއުމިން ފިރިހެންތަކުންނާ މުއުމިން އަންހެންތަކުންނަށް. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ ބައެއް މަޤާމްތަކުގަ ކަމުގެ މުހިއްމުކަން ބޮޑުކަމަށްޓަކާ ދެ ޖިންސު ވަކިވަކިން ޛިކުރު ކުރައްވާފައި. 31 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ މިމޭރުމުން އަންހެން ކަނބަލުންނަށް، މުއުމިން އަންހެން ކަނބަލުންނަށް ވިދާޅުވުމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަންގަވަނީ، وقل للمؤمنات يغضضن من أبصارهن ويحفظن فروجهن. ކަލޭގެފާނު މުއުމިން އަންހެން ކަނބަލުންނަށް ވިދާޅުވާށޭ، އެކަނބަލުންގެ ބެލުންތައް ތިރިކުރުމަށާ އަދި އެކަނބަލުންގެ ޖިންސީ ގުނަވަންތަކަށް ރައްކާތެރިވުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ކަންކަމުން އެކަނބަލުން ރައްކާތެރިވެގެން ތިބުމަށް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރިހެނުންނަށް، މުއުމިނު ފިރިހެންތަކުންނަށް އެބައިމީހުންގެ ބެލުން ތިރިކުރުމަށް އެންގެވި އެންގެވުމަށްފަހުގަ ހަމަ އެފަދަ މުއުމިން އަންހެންތަކުންނަށްވެސް އެ އެންގެވުން ވަނީ އެގޮތަށް އަންގަވާފަ. އެހެން ފިރިހެނުންނާ މުޚާޠަބު ކުރައްވާ ނުވަތަ ފިރިހެން މުއުމިނުތަކުންނަށް އެބައިމީހުންގެ ބެލުންތައް ތިރިކޮށް، އެބައިމީހުންގެ ޖިންސީ ގުނަވަންތަކަށް ރައްކާތެރިވެ އިލާހު ޙަރާމް ކުރެއްވި ކަންކަމުން ދުރުކުރުމަށް އެންގެވި އެންގެވުމާއެކުގަ އެ އަންގަވަނީ، ذلك أزكى لهم. ذلك أزكى لهم، އެބައިމީހުންނަށް އެކަމޭ އެގޮތޭ ޠާހިރުކަން ބޮޑުވެގެން ވަނީ. މި ޠާހިރުކަން ލިބިގަނެގެން އަޅުގަނޑުމެން ތިބުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ކަލޭގެފާނު މުއުމިން ފިރިހެންތަކުންނަށް އަދި އަނެއް އާޔަތުގަ މުއުމިން އަންހެންތަކުންނަށް ވިދާޅުވާށޭ، އެބައިމީހުންގެ ބެލުންތައް ތިރިކުރުމަށް. ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ސިއްރާ ފާޅު މޮޅަށް ދެނެވޮޑިގެންވާ އިލާހު. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ފާޅުގަ ކުރާ ކަމެއް ކަމުގަ ވިޔަސް، ސިއްރިއްޔާތުގަ ކުރާ ކަމެއް ކަމުގަ ވެސް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެއިން ކޮންމެ ކަމެއް އެނގިވޮޑިގެންވޭ، ބައްލަވާވޮޑިގެންވޭ. އެއީ ފާޅުވެ، ހާމަވެ، ޢާއްމުވެގެންވާ ކަމެއް ފަދަ. އެހެންކަމުން އަޅުގަނޑުމެންނަކަށް ސިއްރިއްޔާތުގަ ވެސް އަދި ފާޅުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ނުވާ ގޮތުގަ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެން ނުވާ ގޮތުގަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންގެ އެއްވެސް ގުނަވަނަކުން، އެއީ ހިތުން ކަމުގަ ވިޔަސް، އެއީ ކަންފަތުން ކަމުގަ ވިޔަސް، އެއީ ލޮލުން ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، يَعْلَمُ خَائِنَةَ الْأَعْيُنِ وَمَا تُخْفِي الصُّدُورُ. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ މަކަރުވެރި ސިއްރުވެރި ގޮތުގަ ލޮލުގެ ޚިޔާނާތްވެސް ދެނެވޮޑިގެންވާ، ނުވަތަ ލޯތަކުގެ ޚިޔާނާތްވެސް ދެނެވޮޑިގެންވާ، އަދި ހަމަ އެހެންމެ ހިތްތަކުގަ ފޮރުވި ރައްކާ ކުރެވިގެންވާހާ އެއްޗެއްވެސް ދެނެވޮޑިގެންވާ އިލާހު. އެހެންކަމުން އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން އައިސްފާވޭ، މިތަނުގަ خَائِنَةُ الْأَعْيُنِ ނުވަތަ خَائِنَةَ الْأَعْيُنِ، ލޮލުގެ މި ޚިޔާނާތުގެ މާނަޔަކީ ނުވަތަ ތަފްސީރަކީ އެއީ، މީހާގެ ކިބައިން ޤައުމަށް ނުވަތަ ޖަމާޢަތަށް ނުވަތަ މީސްތަކުންނަށް ފެންނަނީ އޭނަޔަކީ ލޯ ރައްކާތެރި ކުރާ، ނަޒަރު ތިރި ކުރާ، ބެލުން ތިރި ކުރާ، އެކަމަށް ރައްކާތެރިވާ މީހެއް ގޮތުގެ. އެހެން ނަމަވެސް، ލިބޭ ކުޑަކުޑަ ފުރުޞަތެއްގާވެސް ސިއްރިއްޔާތުގަ ޤައުމާ ނުވަތަ ޖަމާޢަތާ ނުވަތަ މީސްތަކުންނާ ސިއްރުން އޭނާގެ ނަޒަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންކަމަށް، ޚާއްޞަކޮށް ތަފްސީރުގަ ގެންނަވަނީ ހިލޭ އަންހެނުންނަށް އޭނާގެ ނަޒަރު ހިންގާ މީހާ. އެހެންކަމުން ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، މިއަދު އަޅުގަނޑުމެން މި ނަޒަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ބެލުންތަކުން ރައްކާތެރި ކުރުމަށް އިހުނަށްވުރެ، އިހުގެ ކުރީގެ ސަލަފްވެރި ބޭކަލުންނަށްވުރެ ބުރަ މަސައްކަތެއް އެބަ ކުރަންޖެހޭ. މިއަދަކީ އަޅުގަނޑުމެން މިދެކޭ ދުނިޔެއަކީ އަޅުގަނޑުމެންގެ ތެރެއަށް، މުޅި އިންސާނިއްޔަތުގެ ތެރެއަށް ޢާއްމުވެ ފެތުރިގެން ދާނެ ގޮތުގަ، އެއިން ހަމަ އެއްވެސް މީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތް ލައްވަވާފި އަޅަކު މެނުވީ ސަލާމަތްވެގެން ނުދާހާ ފިތުނަތައް ބޮޑު ދުވަސްވަރެއް ކަމުގަ ވެފާ ވީ ހިނދުގަ. އޭރާ އަޅާ ބަލާއިރު، ދާދި މިދާކަށް ދުވަހާ އަޅާ ބަލާއިރު، އަޅުގަނޑުމެންގެ މައިންބަފައިންނާ ނުވަތަ ކާބަފައިންނާ ހަމަޔަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލި ކަމުގަ ވިޔަސް، އޭގެ ތެރެއިން މީހަކު 40 އަހަރު، 50 އަހަރުގެ ޙަޔާތުގަ އެބައިމީހުންގެ ލޮލުން ނުދެކޭ ފަދަ ފާފަވެރި ޢަމަލުތައް އަޅުގަނޑުމެންގެ ތެރެއިން ކުއްޖެއްގެ ލޮލުން ރޭގަނޑެއްގެ ހިނދުކޮޅެއްގެ ތެރޭގަ އޭނާ އެކަނިމާއެކަނި އިނދެ ބަލާފާނެ، ދެކެފާނެ. އެފަދަ ފާފަތަކަށް އަރާގަތުމުގެ މަގު މިވަނީ ދާދި ފަހިވެފަ. އެކަންކަމުން ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު ވަރުގަދަ ވަސީލަތެއްގަ ނުހިފައިފި ކަމަށްވާނަމަ، އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކީ އެފަދަ ކަމެއްގެ ތެރެއަށް ގެނބިގެން ހިނގައިދާނެ މީހެއް. ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، ޙަޤީޤަތުގަ ލޮލުގެ ނަޒަރަކީ، ނުވަތަ ބެލުމަކީ، ނުވަތަ ލޮލަށް ފެންނަ ފެނުމަކީ އެއީ، އިންސާނާގެ އާދަމުގެ ދަރިޔާގެ ޚިޔާލުގެ ތެރެއަށް ނުވަތަ އޭނާގެ ހިތުގެ ތެރެއަށް މެސެޖު ފޮނުވައިދޭ އެންމެ ވަރުގަދަ ވަސީލަތް. އޭނާގެ ހިތުގެ ތެރެއަށް ވަދެވޭ އެންމެ ވަރުގަދަ އެންމެ ބޮޑު ގޭޓު. އޭނާގެ ލޯ ރައްކާތެރި ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އޭނާގެ ހިތް ސަލާމަތް ކުރެވޭ. އޭނާގެ ލޯ ހައްދެއް ނެތި ދޫކޮށްލެވިއްޖެ ކަމަށް ވާނަމަ، އޭނާގެ ބެލުން ހިފެހެއްޓުމެއް ނެތި ދޫކޮށްލެވިއްޖެ ކަމަށް ވާނަމަ، އެކަމުގެ ސަބަބުން އޭނާގެ ހިތް ފަސާދަވެގެން ދާނެ. އެންމެ ބޮޑު ސަބަބަކީ ހަމަ އޭނާގެ ލޯ. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ދެއްވަވާފާ މިވާ ފުރިހަމަ ޝަރީޢަތުގެ ފަރާތުން މީސްތަކުން ތަރުބިޔަތު ކުރައްވާފާ ވަނީ އެކަމުގެ މައްޗަށް ނުވަތަ އެގޮތުގެ މައްޗަށް ބެލުންތައް ތިރިކުރުމަށް. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އައްނޫރު ސޫރަތަށް ނަޒަރު ހިންގާލާ އިރުގަ ދެންމެ އިވިގެންދިޔަ 30 ވަނަ އާޔަތާ 31 ވަނަ އާޔަތުގަ އަންގަވާފާވާ އެންގެވުމުގެ ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންކަމުގެ އަހުލުވެރިންނަށް ނިދާ އިއްވަވާފަވޭ. يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ޝައިޠާނާގެ ކެހިވެރި ފިޔަވަޅުތަކަށް ތަބާނުވާށޭ. އެހެންކަމުން ފަހަތުން މިއަންނަނީ ޝައިޠާނާގެ ކެހިވެރި ފިޔަވަޅުތަކެއް، އޭނާގެ ކެހިވެރި ރޭވުންތަކެއްގެ ޚަބަރު. އެކަންކަމުގަ އަޅުގަނޑުމެން ރައްކާތެރިވެ ތިބެން ޖެހޭ މުއުމިނުން ކަމުގަ ވީހިނދު، އޭރުން ސޫރަތް ފެށުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޛިކުރު ކުރައްވަވާފައިވާ، މި ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބާވާލައްވަވާ، ފަރުޟު ކުރައްވާ، ކަނޑައަޅުއްވާފައިވާ ކަންކަމުން އަޅުގަނޑުމެންނަށް ސަލާމަތްތެރިކަމާ ރައްކާތެރިކަން ލިބިގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތުގަ ވަނީ ވަރުގަދަ އެންގެވުންތަކެއް އަންގަވާފަ. މި ސޫރަތުގަ ވަނީ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކެއް އަޅުއްވަވާފަ. ޒިނޭ ކުރާ މީހާގެ ޙައްދު ކަނޑައަޅުއްވާފަވޭ. ބެލުން ތިރިކުރުމަށް އަންގަވާފަވޭ. ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާނުވުމަށް އަންގަވާފަވޭ. ޤަޛްފުގެ ނުބައިކަމާ އެކަމަކީ އެއީ މީސްތަކުންގެ މެދުގަ ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތަކަށް ހިތްވަރު ލިބިދާނެ ކަމެއްކަމުގަ ވާތީ، އަދި މީސްތަކުންގެ އަބުރާ ޢިރުޟު ގެއްލިގެން ހިނގައިދާނެ ކަމެއްކަމުގަ ވާތީ، ޤަޛްފުގެ ޙުކުމް ކަނޑައެޅިގެން ދިޔަ. ހަމަ އެހެންމެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ހުރި ޢަޛާބު ދުނިޔެ މަތީގަވެސް ލިބިގެން ހިނގައިދާނެ ކަމުގެ ޚަބަރު ވަނީ ދެއްވަވާފަ. މުއުމިނުންގެ މެދުގަ ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތައް ފެތުރުމަށް ލޯބިކުރާ ފަރާތްތަކަށް. ހަމަ އެހެންމެ ނިވާވެ ރައްކާތެރިވުމަށް، ޖިންސީ ގުނަވަންތައް ރައްކާތެރި ކުރުމަށް، އަންހެނާގެ ޢައުރަ ޚާއްޞަ ގޮތެއްގަ ރައްކާތެރި ކުރުމަށް، އަދި ހަމަ އެހެންމެ ގެތަކަށް ވަދެ އުޅުމުގަ ހުއްދަ ހޯދާ ސަލާމް ގޮވާ އިސްތިއްޒާން ލިބިގަތުމަށްވެސް ވަނީ މި ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގަ މިވަނީ އިންސާނުން ހުރިހާ ފަރާތްތަކުން ރައްކާތެރިކޮށްދެވުމުގެ މަތިވެރި ނިޒާމެއް ކަނޑައަޅުއްވާފަ. ތެދެއްމެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، قل للمؤمنين يغضوا من أبصارهم. ކަލޭގެފާނު މުއުމިން ފިރިހެންތަކުންނަށް ވިދާޅުވާށޭ، އެބައިމީހުންގެ ބެލުންތަކުގެ ތެރެއިން މިންވަރެއް ނުވަތަ ބެލުންތަކުގެ ތެރެއިން އެބައިމީހުން ޙަރާމް ކުރެއްވި ބެލުންތަކަށް ބެލުމުން ލޯތައް ތިރިކުރާށޭ، ނުވަތަ ނަޒަރުތައް ތިރިކުރާށޭ. މިއިން އަޅުގަނޑުމެންނަށް އެނގެން ދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ޚަލްޤު ކުރައްވާފައިވާ ގޮތުން، އިންސާނުންގެ ދިރިއުޅުމުން ކަންކަން ހުރި ގޮތުން، އެބައިމީހުންނަކަށް އަބަދުމެ ލޯމަރައިގެންނެއް ނުވަތަ އެބައިމީހުންނަކަށް ނުބަލައެއް ނޫޅެވޭނެކަން. ބަލަން ޖެހޭކަން. އެހެން ނަމަވެސް، ބެލުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ، ތިމާގެ ޙާޖަތަށް ބަލަން ޖެހޭ ބެލުންތައް ބަލާ، އެހެން ނަމަވެސް އެއިލާހު ޙަރާމް ކުރެއްވި ބެލުންތަކުން ދުރުހެލިވާން ޖެހޭކަން. މި އާޔަތުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، ތިމާޔަށް ފެންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންކަމުން ތިމާގެ ނަޒަރު ދުރުކުރުމަށް. އެއީ މުއުމިން ފިރިހެނެއްކަމުގަވިޔަސް، އަދި މުއުމިން އަންހެނެއްކަމުގަވިޔަސް އެކަމުގަ ފަރުވާތެރިވާން ޖެހޭނެ ކަމުގަ. އެހެންވީމަ، ކޮންމެހެން މީހަކު އޭނަ ހިނގާފަދާ މަގު ބަލަންޖެހި، އަދި އެ މަގުމަތިން އޭނާގެ ނަޒަރަށް ހުއްދަވެގެން ނުވާ މަންޒަރެއް ފެންނަ ހިނދުގަ، އޭނާ އެ ހުއްދަވެގެން ނުވާ ނަޒަރަކުން ނުވަތަ މަންޒަރަކުން އޭނާގެ ބެލުން އެއްކައިރި ކުރުމަށް މި އަންގަވަނީ. އެހެންވެގެން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ޞަޙާބީ ބޭކަލުން މި ކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރެއްވެވީމާ، އެކަލޭގެފާނު ވަނީ އެބޭކަލުންނަށް މިކަމުގެ ތަރުބިޔަތު ދެއްވަވާފަ. އިސްލާމް ދީނުގަ ކިހާ ރިވެތި ގޮތެއްގަތޯ މި އަންނަނީ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ނިކަން ފަރުވާތެރިވެ ލައްވާ. އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު މިވަނީ އަޅުގަނޑުމެންގެ ނަޒަރުތައް އެއްވެސް އިމެއް، އެއްވެސް ހިފެހެއްޓުމެއް، އެއްވެސް ޙައްދެއް ނެތި ދޫކޮށްލައިފަ. އެއީ ޓީވީގެ ސްކްރީނަށް ކަމުގަ ވިޔަސް، ނުވަތަ ބަލާލެވޭ ފޮތެއް މަޖައްލާއަކަށް ކަމުގަ ވިޔަސް، އިޝްތިހާރަކަށް ކަމުގަ ވިޔަސް، ނުވަތަ ތިމާ ގެންގުޅޭ ލެޕްޓޮޕް، ނުވަތަ ތިމާ ގެންގުޅޭ ޓެބް، ނުވަތަ ތިމާގެ އަތުގަ އޮންނަ ފޯނު ކަމުގަ ވިޔަސް، ނުވަތަ މަގުމަތިން ހިނގާ ބިނގާވެ އުޅޭ މީސް މީހުންގެ ފަރާތުން ކަމުގަ ވިޔަސް، ތިމާގެ ނަޒަރަށް އެއްވެސް ޙައްދެއް ނެތުމުގެ ނަތީޖާއަކީ، މުޖްތަމަޢުގެ ތެރޭގަ އެ ނަޒަރުތަކުގެ ސަބަބުން ފާޙިޝް ޢަމަލުތަކަށް މަގުފަހިވެގެން ދިޔުން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ޞަޙާބީ ބޭކަލުން ސުވާލު ކުރައްވަނީ، ތިމަން ބޭކަލުން ބެލުން ތިރިކުރުމަށް އަންގަވާފަ ވީ ހިނދުގަ، ތިމަން ބޭކަލުންގެ ތެރެއިން ބޭކަލަކަށް ކުއްލިއަކަށް ފެނިދާނެ މަންޒަރެއް، ބެލުން އެކަށީގެން ނުވާ، ނުވަތަ ނިވާކަން ކުޑަ ގޮތެއްގަ ހުރި އަންހެނެއްގެ ހަށިގަނޑުން މިންވަރެއް. މިސާލަކަށް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެބޭކަލުންނަށް އަމުރު ކުރައްވަނީ ތިބާގެ ބެލުން އެއްކައިރި ކުރާށޭ. އެހެންވީމަ ފުރަތަމަ ފެންނަ ފެނުމާ ބެހޭގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވާލު ދެންނެވުނީމާ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، لا تتبع النظرة النظرة. އެއް ބެލުމަށްފަހު އަނެއް ބެލުން އެކަތި އަނެކައްޗަށް ތަބާ ނުކުރާށޭ. މާނަޔަކީ، ފެންނަ ފެނުމަށްފަހުގަ ދެން އަނބުރާ ނުބަލާށޭ. ފެނުމާއެކުގަ ތިބާގެ ލޯ ނަޒަރު ބެލުން ތިރިކުރާށޭ. فإنما لك الأولى وليست لك الآخرة. ތިބާއަށޭ ފުރަތަމަ ފެންނަ ފެނުން. މާނަޔަކީ، ފުރަތަމަ ފެނުން އެއީ ފާފަވެރިވާނެ ކަމެއް ނޫނޭ. ފުރަތަމަ ތިމާގެ ނަޒަރު ހުއްޓިއްޖެ ކަމަށްވާނަމަ، ދެން އަވަހަށް އެ ނަޒަރު އެއްކައިރިކޮށްލާށޭ. ދެން އަނބުރާ ޝައިޠާނާގެ ވަސްވާހުގަ ޖެހި އިތުރަށް ނުބަލާށޭ. ކޮންމެ ގޮތެއްގަ ވިޔަސް، އިންސާނާޔަށް މާބޮޑަށް ފަސޭހަވެގެން ވާނެ ބެލުން ތިރިކޮށްގެން އެގޮތުގެ މަތީގަ ސާބިތުވުން، ބެލެހެއްޓުމުގެ މަތީގަ ނުވަތަ ބެލުމުގެ މަތީގަ ދެމިހުރުމަށްފަހު އެ ބެލުމުން އޭނަގެ ނަޒަރު އެއްކިބާ ކުރުމަށްވުރެ. އެހެންވީމަ، ޢިއްފަތްތެރި ރައްކާތެރި ގޮތެއްކަމުގަ ވެގެން މިދަނީ، އިންސާނާގެ ނަފްސުގެ މައްޗަށް އޭނަޔަށް ބާރު ފޯރުވޭނެ ގޮތެއްކަމުގަ މިވަނީ، ހަމަ ފެނުމާއެކުގަ އޭނަގެ ނަޒަރު އެއްކައިރިކޮށްލުން ނުވަތަ ބެލުން ތިރިކުރުން. އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فإنما لك الأولى، ފުރަތަމަ ފެންނަ ފެނުން އެއީ ތިބާ ފާފަވެރިވާނެ ކަމެއް ނޫނޭ، އެ ހިސާބުން ތިބާގެ ބެލުން އެއްކައިރިކޮށްލާށޭ، وليست لك الآخرة، ތިބާޔަކަށް ދެން ބަލާ ބެލުމަކުން ސަލާމަތެއް ނުވެވޭނެ. މާނައަކީ ތިބާގެ މައްޗަށް އެކަމުގެ ސަބަބުން ފާފަ ލިބިގެން ދާނެތީ. އެހެންވީމާ، އަޅުގަނޑުމެން މިކަންކަމުގަ ރައްކާތެރިވުމަށް އިސްލާމް ދީން ވަނީ ވަރަށް ފުރިހަމަކޮށް އިރުޝާދު ދެއްވަވާ، ތަރުބިޔަތު ދެއްވަވާފަ. އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޞަޙާބީ ބޭކަލުންނަށް ޙަދީޘް ކުރައްވަނީ، إياكم والجلوس على الطرقات. ތިޔަބޭކަލުން މަގުމަތީގަ އިށީނދެ ތިބުމުން ދުރުހެލިވާށޭ. މަގުމަތީގަ ބައިބަޔަށް ބޮނޑިބޮނޑިއަށް ޖަލްސާކުރަން ތިބޭ ތިބުން ތިޔަބޭކަލުން ދޫކުރައްވާށޭ. އެހެންނަމަވެސް، ޞަޙާބީ ބޭކަލުންގެ އެ ޒަމާނުގެ ދިރިއުޅުއްވުމަކީ ވަރަށް ދަތި ދިރިއުޅުއްވުމެއް. އެބޭކަލުންގެ ގެތަކުގަ މަޖިލިސް ކުރާނެ ކޮޓަރިތަކާ، ސިޓިން ރޫމްތަކާ ތަންތަނެއް ނުހުރޭ. ދެމަފިރިޔަކު ދިރިއުޅުމަށްޓަކާ ދާދި ކުޑަކުޑަ ކޮޓަރިކޮޅެއް ފިޔަވާ މާ ތަނަވަސް ތަންތަނެއް ނުހުރޭ. އެހެންކަމުން އެބޭކަލުން އެ ދަންނަވަނީ، ތިމަން ބޭކަލުންނަށް ކޮންމެހެން ވެސް އެބަ ޖެހެޔޭ މަގުމަތީގަ މަޑުކޮށްލަން ދޭދޭ ދެމީހަކު ބައްދަލުވެގެން މަޝްވަރާކޮށްލުމަށް، ހާލު އަހާލުމަށް، ވާހަކަ ބަދަލުކޮށްލުމަށް ކޮންމެހެން އެބަ ތިބެންޖެހޭ. ނުތިބެ ވާގޮތެއް ތިމަން ބޭކަލުންނަކަށް ހަމަޖެއްސޭކަށް ނެތޭ. އެހިނދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެބޭކަލުންނަށް އިރުޝާދު ދެއްވަވަނީ، ތިޔަބޭކަލުންނަށް ކޮންމެހެން މަގުމަތީގަ ތިބެން ޖެހިއްޖެ ކަމަށް ވާނަމަވެސް، އެ މަގަށް މަގުގެ ޙައްޤު ދޭށޭ. އިސްލާމް ދީނަކީ ޙައްޤުތައް ކަނޑައަޅުއްވާ، އެ ޙައްޤުތައް އޭގެ ކޮންމެ ފަރާތަކަށް، ކޮންމެ އެއްޗަކަށް ކަމުގަވިޔަސް، ކޮންމެ ތަނަކަށް ކަމުގަވިޔަސް، އެންމެ ފުރިހަމަ ގޮތުގަ ކަނޑައަޅުއްވާފަވާ ދީން. އިސްލާމް ދީން ބައެއްގެ ތެރޭގަ އޮތްނަމަ، އިސްލާމް ދީނަށް ބައެއްގެ ތެރޭގަ ޢަމަލު ކުރެވޭ ނަމަ، ދެން އެ ބައެއްގެ ތެރޭގަ އިތުރަށް ޙައްޤުތަކެއް ދިނުމާ ލިބުމުގެ ވާހަކާގެ މައްޗަށް ކުރާނެ ދަޢުވާއެއް ނޯންނާނެ. އެފަދަ ފުރިހަމަ ގޮތުގަ އިސްލާމް ދީނުގަ ޙައްޤު ދެއްވަވާފާވަނީ ހަމައެކަނި އިންސާނުންނަށް އެކަންޏެއް ނޫން. ހަމައެކަނި މުއުމިނުންނަށް އެކަންޏެއްވެސް ނޫން. މުޅި އިންސާނިއްޔަތަށްވެސް އެ ފަރާތަކާ ގުޅޭ ގޮތުން ޙައްޤުތައް ކަނޑައަޅުއްވަވާ، ކޮންމެ ދިރޭ އެއްޗަކަށްވެސް ޙައްޤު ކަނޑައަޅުއްވަވާ، އަދި ކޮންމެ ތަނަކާ، ކޮންމެ ވަގުތަކާ، ކޮންމެ މަޤާމަކަށްވެސް ޙައްޤުތައް ކަނޑައަޅުއްވާފަވަނީ. އަޅުގަނޑުމެންނަށް އޮތީ އެ ޙައްޤުތައް އޭގެ ޙައްޤު ގޮތުގަ އަދާކުރުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، فإن أتيتم إلى المجالس فأعطوا الطريق حقها. ތިޔަބައިމީހުން މަގުމަތީގަ ބައްދަލުކުރަން ޖެހިއްޖެ ކަމަށް ވާނަމަ، އެ މަގަށް ޙައްޤު ދޭށޭ. ކޮބައިތޯ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ޞަޙާބީ ބޭކަލުން ސުވާލު ކުރައްވަނީ، وما حق الطريق؟ މަގުގެ ޙައްޤަކީ ކޮބައިތޯއޭ؟ ޙަދީޘް ކުރައްވަނީ އެންމެ ފުރަތަމަ ޙައްޤު މަގުމަތީގަ. قال غض البصر. ބެލުން ތިރިކުރުމޭ. އައްލާހު އަކްބަރު. މަގުމައްޗަށް ނިކުންނަ ކޮންމެ އިންސާނެއް، އެއީ ފިރިހެނެއްކަމުގަވިޔަސް އަންހެނެއްކަމުގަވިޔަސް، މަގުމައްޗަށް ދޭންޖެހޭ ފުރަތަމަ ޙައްޤަކީ ޓްރެފިކް ގަވާއިދުތަކުގެ ކުރިން ވެސް ދޭންޖެހޭ ފުރަތަމަ ޙައްޤަކީ ބެލުން ތިރިކުރުން. އެކަމުގެ ސަބަބުން މަގުމަތީގަ ހިނގާބިނގާވެވާ މީހުންނަށާ ޚުދު ތިމާޔަށް ރައްކާތެރިކަން ލިބިގެންދާނެ. ކިތަން އެކްސިޑެންޓް، ކިތަން ނުރައްކާތެރި ހާދިސާތޯ މަގުމަތީގަ ހިނގާފަ ވަނީ ބެލުންތައް ތިރި ނުކުރުމުގެ ނަތީޖާއެއް ގޮތުން. މަގުމައްޗަށް ނިކުންނަ މީހާ އެ މަގުމަތީގެ އެންމެހާ ދިމަދިމާޔަށް އޭނަގެ ނަޒަރު ދޫކޮށްލެވި، މަގުމަތިން ހިނގާ އެކި ބާވަތުގެ މީހުންނާ ދިމާޔަށް އޭނަގެ ނަޒަރު އެއްވެސް ހިފެހެއްޓުމެއްނެތި ދޫކޮށްލެވުމުގެ ނަތީޖާއެއް ގޮތުން. އޭގެ ފަހުންނޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ، وكف الأذى، މަގުމަތިން އުނދަގޫ ދުރުކުރުން ނުވަތަ މީހުންނަށް އުނދަގޫ ވާނެ ކަންކަމުން ދުރުހެލިވުން. ޙަޤީޤަތުގަ ލޮލުގެ ބެލުން ތިރިކުރުމަށް އަންގަވާފަ، މަގުމަތިން އުނދަގޫ ދުރުކުރުމަށް އެންގެވުމުން އަޅުގަނޑުމެންނަށް އެނގެނީ އެންމެ ފުރަތަމަ ކަމަކީ ބެލުންތައް ތިރިކުރުންކަން. އެ ބެލުންތައް ތިރިކުރުމަށް ދަތިވާ ފަދަ ގޮތަކަށް އެއްވެސް ކަމެއް ކުރުމަކީ އެއީ އެ މަގުގަ އުނދަގޫ ދިނުންކަން. އެހެންވެ ދެވަނައަށް މި އަންގަވަނީ وكف الأذى. އެހެންކަމުން މަގުމައްޗަށް ނިކުންނަ މީހާ ވެސް ނިވާވެގެން ނިކުތުމަށް އަންގަވާފަ އެވަނީ. އެއީ އަންހެނެއްކަމުގަ ވިޔަސް، ފިރިހެނެއްކަމުގަ ވިޔަސް، އެމީހަކަށް ޝަރީޢަތުގަ ކަނޑައެޅިފައިވާ މިންވަރަށް އެމީހާ ނިވާވެގެން ނިކުތުމަކީ، އޭގެ ސަބަބުން މަގުމަތީގަ އެހެން މީހުންނަށް އުނދަގޫ ދިނުމުން ތިމާ ދުރުހެލިވެގެން ދާނެ ކަމެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ނިކަން ބައްލަވާ. މީހަކު، ޚާއްޞަކޮށް އަންހެނަކު، އޭނާގެ ފިތުނަވެރި ގުނަވަންތައް ހާމަވާ ގޮތުގަ މީސްތަކުން އޭނާޔާ ދިމާޔަށް ލެނބުމުގެ މަޤްޞަދުގަ އެފަދަ ގޮތަކަށް އޭނާ ނިވާކަން ކުޑަ ގޮތެއްގަ ހެދުން އަޅާގެން އެދާ ދިޔުމުގެ ސަބަބުން ބައެއްގެ ނަޒަރު އޭނާޔާ ދިމާޔަށް ހުއްޓުވަން ޖެހޭ ފަދަ ގޮތަކަށް ނުވަތަ ހުއްޓޭ ފަދަ ގޮތަކަށް އޭނާ ޢަމަލު ކުރާ ނަމަ، އޭނާއަކީ މަގުމަތީގަ ޢަމަލު ކުރުމަށް އިސްލާމް ދީނުގަ އަންގަވާފަ މިވާ ބެލުން ތިރިކުރުމަށްވެސް އެހީތެރިވާ މީހެއް ނޫން. އަދި ހަމަ އެހެންމެ މަގުމަތިން ހިނގާ ބިނގާވެ ނުވަތަ ދުއްވާ ފަރާތްތަކަށް އުނދަގޫ ޖައްސާ މީހެއް ކަމުގަ އޭނާ ވެގެން އެބަދޭ. އެއަށްފަހުގަ ޙަދީޘް ކުރައްވަނީ ورد السلام، ސަލާމަށް ރައްދު ދިނުން. އެއްފަރާތަކުން އަނެއް ފަރާތަށް މަގުމަތީގަ އުޅޭ އިރުގަވެސް އެއްފަރާތް އަނެއް ފަރާތާ ބައްދަލުވާ ބައްދަލުވުމުގަ ސަލާމަތްތެރިކަމާ ރައްކާތެރިކަމުގެ އިޢުލާނު ކުރަމުން ދިޔުން. އަދި وأمر بالمعروف ونهي عن المنكر، މަގުމަތީގަ ހެޔޮކަންތައްތަކަށް އަމުރުކޮށް މުންކަރާތް މަނާކުރުން. ބައްލަވާ އިނގޭތޯ މިއަދު އަޅުގަނޑުމެންގެ މަގުމަތިން މީގެ ތެރެއިން ކޮން ކަމެއްތޯ ފެންނަނީ؟ އަޅުގަނޑުމެންގެ މަގުމަތީގަ ބެލުންތައް ތިރިކުރެވޭތޯ؟ ފިސާރި ތެދެއް ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ނިކަން ބައްލަވާ. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް މަގުމަތީގަ ހިނގާފަ ދާ އަންހެނަކު ފިތުނަވެރި ގޮތެއްގަ، ނިވާކަން ކުޑަ ގޮތެއްގަ، ނަޒަރުތައް ހުއްޓޭ ފަދަ ގޮތެއްގަ ދާ މަންޒަރު ފެނިއްޖެ ކަމަށް ވާނަމަ، ދެން މަގުމަތީގަ ތިބި އެހެން މީހުންނަށް ތިބާ ބަލާލާ. އެމީހުންގެ ނަޒަރުތަކަށް ކުޑައެއް ބޮޑެއް ނެތި، ދިވެއްސެއް ބޭރު މީހެއް ނެތި، ހުރިހާ އެންމެންގެ ނަޒަރުތައް ހުއްޓިގެން ދަނީ އެމީހަކާ ދިމާއަށް. އަދި ހިނި އައިސް، ރަކި ފާޑަކަށް ހިނި އައިސް، އެންމެން އެކައްޗަކަށް އެއްމަގްސަދެއްގަ ބަލާ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ، ނަޒަރުތައް ތިރިކުރުމެއް ނެތި އެންމެން އެއީ ކޮންމެހެން ކުރަންވީ ނުވަތަ ތިމާމެންނަށް ލިބުނު ރަނުގެ ފުރުސަތެއް ގޮތުގަ ބަލާގެން އެކަން ކުރަމުން ދާ ކަހަލަ ގޮތަކަށް ނަޒަރުތައް ހުއްޓާލުމެއް ނެތި، ނުވަތަ ނަޒަރު ތިރިކުރުމެއް ނެތި އެބައިމީހުން އެ ފަރާތަކަށް ބެލުމުގަ ދެމިތިބޭތަން. ދެން އޮތީ މަގުމަތީގަ މީހުންނަށް އުނދަގޫ ކުރުން ދޫކޮށްލުން. އަޅުގަނޑުމެންގެ މަގުތަކުގެ މަތީގަ ކިތައް ކަހަލަ އުނދަގޫ އަޅުގަނޑުމެންނަށް ކުރިމަތިވަމުން ދޭތޯ؟ ސަލާމް ގޮވާލާ އެޔަށް ރައްދުދީ އުޅޭ އަޑު އަޅުގަނޑުމެންނަށް މިއަދު އިވޭތޯ؟ ހަމަ އެހެންމެ ކާކުތޯ ހެޔޮކަމަކަށް އަމުރު ކުރާނީ؟ ނުވަތަ މުންކަރާތެއް މަނާ ކުރާނީ؟ ހެޔޮކަމަކަށް އަމުރުކޮށްފިއްޔާ، މުންކަރާތެއް މަނާކޮށްފިއްޔާ، އެމީހަކަށް އަންނަނީ ރައްދުގަ ކޮންކަހަލަ ޖަވާބުތަކެއްތޯ؟ މިފަދަ ތަރުބިޔަތުތައް އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް ގެންނަވާފަ ވަނީ އިންސާނާގެ ހިމާޔަތާ ރައްކާތެރިކަމަށްޓަކާ، މުޅި މުޖްތަމަޢު ފަރުދީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން ރައްކާތެރިކުރުމުގެ ގޮތުން. ސަބަބަކީ އިންސާނީ މުޖްތަމަޢު ބިނާކުރުމާ، އެ މުޖްތަމަޢު އަމާންކަމާ ސަލާމަތްތެރިކަމުގަ ގެންދިޔުން އެއީ އަސްލު އިސްލާމް ދީނުގެ މަޤްޞަދަކީ. އެއީ އިސްލާމް ދީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވަވާފައިވާ މަތިވެރި މުހިއްމު މަޤްޞަދަކީ. އެހެންވެގެން އިސްލާމީ ތަޢުލީމުގަ، އިސްލާމީ ތަރުބިއްޔަތުގަ، ތަރުބިއްޔަތު ކުރައްވާފަ ވަނީ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އެއީ ތިމާގެ ގޭތެރޭގަ ކަމުގަ ވިޔަސް ބެލުންތައް ތިރިކުރުމަށް. އިސްލާމް ދީން ގެންނަވާފަ ވަނީ ހަމައެކަނި ބޭރުތެރޭގަ ތިމާގެ ބެލުން ތިރިކުރުމާ އަދި ނަޒަރު ތިރިކުރުމުގެ މައްޗަށް އެކަންޏެއް ނޫން. ޚުދު ތިމާގެ މަޙްރަމުންގެ ތެރޭގަވެސް، ތިމާޔާ ގުޅުން ހުރި ތިމާގެ މައިންބަފައިންނާ، ތިމާގެ އެއްބަނޑު އެއްބަފާ މީހުންނާ ގާތް ތިމާގެ މީހުންގެ މެދުގަ ވިޔަސް، ދަރީންނާ މައިންބަފައިންނާ މެދުގަ ވިޔަސް ބެލުންތައް ތިރިކޮށް އެކަންކަމާ މެދުގަ ރައްކާތެރިވުމަށް. އެހެންކަމުން އިސްލާމް ދީން އަންގަވަނީ ކުއްޖާޔަށް ގޮތްބާވަން އެނގޭ ހިސާބުން އޭނާގެ މައިންބަފައިންގެ ކައިރިއަށް ވަނުމުގަ ވެސް ވަގުތުތަކަށް ބެލުމަށާ އަދި ހުއްދަ ލިބިގެން މެނުވީ އެބައިމީހުންގެ ކައިރިއަށް ވެސް ނުވަނުމަށް. ސަބަބަކީ ނޭދެވޭ ގޮތަކަށް، ނުރުހެވޭ ގޮތަކަށް، ނުވަތަ އެކަމުގެ ސަބަބުން ފިތުނަވެރި މެސެޖެއް ލިބޭ ފަދަ ގޮތަކަށް މަންމަ ނުވަތަ ބައްޕަ ނުވަތަ އެއްބަނޑު ތިމާގެ މީހުން ތިބޭ ވަގުތެއްގަ ވެސް އެމީހުން ކައިރިއަށް ވެސް ވަދެވިދާނެތީވެ. އިސްލާމް ދީން ވަނީ މިކަންކަން ހިފަހައްޓަވާ އަދި މިކަންކަމަށް ހުރަސް އަޅުއްވާފަ. މަޤްޞަދަކީ އިންސާނީ މުޖްތަމަޢު ކަރާމާތްތެރި ގޮތެއްގަ ލެއްވެވުން. ކޮންފަދަ މަތިވެރި ތަރުބިޔަތެއްތޯ؟ އެހެންވެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ތިޔަބައިމީހުންގެ ދަރީންނަށް ނަމާދު ކުރުމަށް އަމުރު ކުރާށޭ 7 އަހަރުގަ. 10 އަހަރު ފުރުމުން އެކުދިންނަށް ތަދުނުވާ ގޮތަށް ކޮންމެވެސް ވަރެއްގެ އަދަބެއް ދީގެން ވެސް ނަމާދު ނުކުރަންޏާ ނަމާދަށް އަރުވާށޭ. އަދި އެކުދިން މި ބުނެވުނު ޢުމުރުގަ 10 ވަރަކަށް އަހަރުން ފެށިގެން އެކުދިންގެ ނިދާތަން ބަދަލުކޮށް، ކޮންމެ ކުއްޖަކީ ވަކި ތަންމައްޗެއްގަ ނިދާ ކުއްޖެއް ކަމުގަ ހަދާށޭ. ސަބަބަކީ ނިދުމުގެ ތެރޭގަ ވިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަމެއް މަޙްރަމުންގެ މެދުގަ ވެސް ހިނގުމަށް މަގުފަހިވެގެން ދިޔަ ނުދިނުމަށްޓަކާ. އޭގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ދީނުގަ ތިމާގެ ގެޔަށް ވަނުމުގަ ވެސް، އަދި ތިމާގެ ގެ ނޫން އެހެން ގެތަކަށް ޚާއްޞަކޮށް ވަނުމުގަ އިސްތިއްޒާން ހުއްދަޔަށް އެދުމަށް، އިޒުނަ ހޯދުމަށް ވަނީ އަންގަވާފަ. އޭގެ މަޤްޞަދަކީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إنما جعل الاستئذان، ހުއްދަ ހޯދުން ޝަރުޢު ކުރެވިފަ ވަނީ، ނުވަތަ ހުއްދަ ހޯދުން ލައްވަވާފަ މިވަނީ ނަޒަރު ރައްކާތެރި ކުރުމުގެ ގޮތުން. އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަންކަން ނެތި ދިއުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އާދަވެފަ ހުންނަނީ ގެތަކުގެ ތެރެއަށް ވަދެގެން ދާއިރުގަ ސަލާމް ގޮވުމަކީ އަޅުގަނޑުމެންގެ އާދައެއް. އެހެން ނަމަވެސް، ސަލާމް ގޮވި ކަމުގަ ވިޔަސް ގޮވަނީ ގެތަކަށް ވަދެގެން އެތަން ހިސާބަކަށް ދިއުމަށްފަހުގަ ނުވަތަ ގެތަކަށް ވަދެގެން އެތަން ހިސާބަކަށް ދާއިރުގަ ވެސް ސަލާމް ގޮވަމުން، ސަލާމް ގޮވަމުން އެބަދޭ. ގޭތެރޭގެ އިޒުނަޔަކަށް، ގޭތެރޭގެ ރައްދު ޖަވާބަކަށް، ގޭތެރޭގެ ޙާލަކަށް އަޅުގަނޑުމެން ބެލުމެއް ނެތި. ފަހަރުގަ އަޅުގަނޑުމެންގެ ލޯތަކަށް އެކަށީގެން ނުވާ މަންޒަރުތައް ފެނި، އެކަމުގެ ސަބަބުން ކިތަންމެ ބޮޑެތި ފަސާދަތަކަށް ވެސް މަގުފަހިވެގެން ހިނގާދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި ގޮތުގެ މަތީގަ އިސްލާމް ދީން ތަރުބިޔަތު ކުރައްވަވާފަ ވަނީ އިންސާނީ ކަރާމާތް ރައްކާތެރި ކުރުމުގެ ގޮތުން. ނަޒަރުގެ ވާހަކަ އަޅުގަނޑުމެން މިހާވަރަށް ދައްކަމުން މިދަނީ ކީއްވެގެންތޯ؟ ޙަޤީޤަތުގަ އިންސާނާގެ ހިތަށް ފޮނުވާދޭ މެސެޖުތައް އެންމެ ވަރުގަދަޔަށް ފޮނުވާދޭ ވަސީލަތަކީ އޭނާގެ ބެލުން ނަޒަރު ކަމުގަ ވާތީވެ. އިންސާނާގެ ލޮލުން ދެކޭ ދެކުމަކީ އޭނާގެ ސިކުނޑީގަ، އޭނާގެ ވިސްނުމުގަ ރައްކާ ކުރެވެމުންދާ ޚަޒާނާއެއް ގޮތުގަ ރައްކާ ކުރަމުންދާ އެއްޗެއް ކަމުގަ ވާތީ. އޭނާގެ ލޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ގޮތުގަ ރައްކާތެރި ކުރުމަށް އެބަ މަސައްކަތް ކުރަންޖެހޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، المرأة عورة، އަންހެނާއަކީ އެއީ ޢައުރައެކޭ، މާނައަކީ އެކަނބަލޭގެ އެއީ އެކީ އެކަން ރައްކާތެރިކޮށްގެން ބެލެހެއްޓުންތެރިކަމާ ގެންގުޅެން ޖެހޭ އަގުބޮޑު ޚަޒާނާއެއް ގޮތުގަ ގެންގުޅެން ޖެހޭ ކަނބަލެކޭ. فإذا خرجت، އެކަނބަލޭގެ މަގުމައްޗަށް ނިކުމެއްޖެއްޔާ، استشرفها الشيطان، އެކަނބަލޭގެ ގައިގެ ތެރެއަށް ނުވަތަ އެކަނބަލޭގެޔާ އެކުގަ ނުވަތަ އެކަނބަލޭގެ މައްޗަށް ޝައިޠާނާ ވެރިވެގަނޭ. އޭގެ މާނައަކީ އެކަނބަލޭގެ މީސްތަކުންނަށް ޒީނަތްތެރި ގޮތުގަ ދައްކައި، އެކަނބުލޭގެއަކީ އެއީ މީސްތަކުންގެ ޝައުގު އެކަނބުލޭގެއާ ދިމާޔަށް ހުންނަން ޖެހޭނެ ފަރާތެއް ގޮތުގަ ދައްކަމުންދޭ ޝައިޠާނާ. ނަތީޖާއެއްގެ ސަބަބުން މަގުމަތީގަ ނުވަތަ އެކަނބުލޭގެ ނިކުމެގެންދާ ތަނެއްގަ ތިބޭ ފަރާތްތަކަށް ޝައިޠާނާގެ ސަބަބުން ފިތުނަވެރިކަން ވެރިވެގެން ދޭ. އެހެންވެގެން ފިރިހެނެއްކަމުގަވިޔަސް އަންހެނެއްކަމުގަވިޔަސް ބެލުންތައް ތިރިކޮށް ރައްކާތެރި ކުރަންޖެހޭ. ނިކަން ބައްލަވާ، ސުވަރުގޭގެ އަންހެން ކަނބަލުންގެ ސާހިބާ، ކައުއިތުރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލޮބުވެތި ދަރިކަނބަލުން ޢަލީ ރަޟިޔައްލާހު ޢަންހުގެ އަނބިކަނބަލުން، ޙަސަނުގެފާނާ ޙުސައިނުގެފާނުގެ މާކަމަނާ ފާޠިމާ ރަޟިޔައްލާހު ޢަންހާ، އެކަމަނާ ވިދާޅުވަނީ، އަންހެނުންނަށް ހެޔޮކަން ބޮޑުވެގެން ވަނީ، އެކަނބުލޭގެ ފިރިހެނުން ނުފެނުމާ، އަދި ފިރިހެނުންނަށް އެކަނބުލޭގެ ނުފެނުމޭ. މާނަޔަކީ، އަންހެނެއްކަމުގަ ވިޔަސް ބެލުމުގެ ސަބަބުން، ނަޒަރުގެ ސަބަބުން ފިތުނަޔަށް މަގުފަހިވެގެން ދޭ. އެހެންކަމުން އަޅުގަނޑުމެން އެބަ ރައްކާތެރިވާންޖެހޭ ހުރިހާ މިންވަރެއް. އެހެންވެގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް، އެކަލޭގެފާނުގެ އަރިހުގަ އަންހެން ބޭކަނބަލުން ތިއްބެވި ވަގުތެއްގަ، ޢަބްދުﷲ ބުން އުއްމި މަކްތޫމް، އިބުން އުއްމި މަކްތޫމް ރަޟިޔައްލާހު ޢަންހު، އެކަލޭގެފާނަކީ ލޯފަން ބޭކަލެއް. އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަދެވަޑައިގެންނެވި ހިނދުގަ، އެކަލޭގެފާނު އެ ޙަދީޘް ކުރައްވަނީ އެކަނބަލުންނަށް، ތިޔަ ކަނބަލުން ޙިޖާބުވެ ނިވާވާށޭ. އެހިނދުގަ އެކަނބަލުން ދަންނަވަނީ އެއީ ލޯފަން ބޭކަލެއް ނޫންތޯއޭ؟ އެކަލޭގެފާނަކަށް ފެނިވަޑައެއް ނުގަންނަވާނެ ނޫންތޯއޭ؟ ޙަދީޘް ކުރައްވަނީ، އިބުނު އުއްމި މަކްތޫމަށް ތިޔަ ކަނބަލުން ނުފެނުނު ކަމުގަ ވިޔަސް، ތިޔަ ކަނބަލުންނަށް އެކަލޭގެފާނު ފެންނާނެތެއް ނޫންތޯއޭ؟ އެހެންކަމުން ޙިޖާބުވެ ނިވާވުން ޝަރުޢު ކުރައްވާފަ މިވަނީ ރައްކާތެރިވުމުގެ ގޮތުން. އެކަމުގެ ސަބަބުން އެއީ ކޮންމެ ފަރާތެއްގަ ވެސް ފިތުނައެއް އުފެދިގެން ހިނގައިދާނެ ކަމަށްޓަކާ. އެހެންވެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ސާފު ތަރުބިޔަތުގެ މަތީގަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ތަރުބިޔަތު ކުރަން ގޮތުން އަޅުގަނޑުމެންނަށް އެ ޙަދީޘް ކުރައްވަނީ، لا ينظر الرجل إلى عورة الرجل. ސުބްޙާނަﷲ. ފިރިހެނާ އަނެއް ފިރިހެނާގެ ޢައުރައެއް ނުބަލާށޭ. އެކަމުގެ ސަބަބުން ފާޙިޝް ޢަމަލަކަށް މަގުފަހިވެގެން ހިނގައިދާނެތީ. މިއަދު ދުނިޔޭގަ އަޅުގަނޑުމެންގެ ނަޒަރުތައް ހިފެހެއްޓުމެއް ދޫކޮށްލައިފާ ވާތީވެ، ފިލުމްތަކާ، ޑްރާމާތަކާ، މަންޒަރުތަކުގެ މައްޗަށް އަޅުގަނޑުމެންގެ ނަޒަރު ހުއްޓާލެވިފާ ވާތީވެ، އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކަށް ދެ ޖިންސުގެ ދެމެދުގަ ހިނގާ ޝަހުވަތްތެރިކަމުގެ ގުޅުމެއްވެސް، އަދި އެއްޖިންސުގެ މެދުގަ ހިނގާ ޝަހުވަތްތެރިކަމުގެ ގުޅުމެއްވެސް އެއީ ޢައިބު ކަމެއްކަމުގަ ނުދެކެވޭ ހިސާބަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ އަހުލުވެރިން، އަޅުގަނޑުމެންގެ ދަރިން ދިޔާމަ، އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު ނިކުމެ، ދުނިޔޭގަ ފަސާދަވެފާވާ، ހަމައެއް ލަމައެއް އުޞޫލެއް ދީނެއް ރައްބެއް ރަސޫލެއް ނެތް ފަރާތްތަކުގެ ދަޢުވާތައް އެއީ ދަޢުވާ ކަމުގަ ހަދާ، ދެ ޖިންސުގެ ދެމެދުގަ އޮންނަންވާ ގުޅުމަށް ހިފެހެއްޓުމެއް ނެތި ހުއްދަތައް ދިނުމަށާ، އަދި ހަމަ އެހެންމެ އެއްޖިންސެއްގެ ދެފަރުދުންގެ ދެމެދުގަ ވެސް ޖިންސީ ގޮތުން ގުޅުންތައް ބޭއްވުމަށް ދަޢުވާކޮށް އަޑުއުފުލެމުން ދާ ދިޔުން އެއީ ޢައިބު ކަމެއްކަމުގަ ނުދެކެވި ހިނގައިދޭ. އެހެންނަމަވެސް ބައްލަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޫޠު ބާގާގެ މީހުން ނުވަތަ ސަދޫމުގެ އަހުލުވެރިންނާ ބެހޭ ގޮތުން އެބައިމީހުން އެ ކުރަމުން ދިޔަ އެއްޖިންސުން ގުޅުން ހިންގާ، އެބައިމީހުންގެ ކިބާގަ އެހެރަ އިންސާނިއްޔަތު އޭ ކުރިން ދުވަހަކުވެސް ދެކިފާނުވާ ހުތުރު ޢަމަލުގެ ވާހަކައިން ޚަބަރު ކުރައްވާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އަންގަވަނީ، لعمرك إنهم لفي سكرتهم يعمهون. ކަލޭގެފާނުގެ ޢުމުރުފުޅު، ޙަޔާތްޕުޅު ގަންދެއްވާ ތިމަން އިލާހު ވަޙީ ކުރައްވަމޭ. އެބައިމީހުންގެ އެ މަސްތުވުމުގަ އެބައިމީހުން އެވަނީ ކަނުވެފައި. އެއީ އެބައިމީހުންގެ ލޮލަށް ނުފެންނަނީކީ ނޫން. އެހެންނަމަވެސް، އެބައިމީހުންގެ ފިކުރާ ޚިޔާލު އެވަނީ ﷲ ތަޢާލާ ފިޠުރީ ގޮތުން ލައްވަވާފައިވާ ލެއްވުމުން ބޭރުވެ، އެބައިމީހުންނަކީ ހިތްތަކަށް ކަނުކަން ވެރިވެފައިވާ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ މައްޗަށް ދުނިޔެމަތީގަ ބަޔަކަށް ފޮނުއްވެވި އެންމެ ވަރުގަދަ ކޯފާޔާ ޢަޛާބު ފޮނުއްވަވާ އެ އަންގަވަނީ، لعمرك إنهم لفي سكرتهم يعمهون. ކަލޭގެފާނުގެ ޢުމުރުފުޅު ގަންދެއްވާ ތިމަން އިލާހު ވަޙީ ކުރައްވަމޭ، އެބައިމީހުންގެ އެ މަސްތުވުމުގަ އެބައިމީހުން އެވަނީ ކަނުވެފައި. ﷲ ތަޢާލާ އެއްޖިންސުން ގުޅުން ހިންގުމަށް ގޮވާލާ ފަރާތްތަކާ ބެހޭގޮތުން އެ ވަޙީ ކުރައްވަނީ އެއީ މަސްތުވެފައިވާ ކަނު ފަރާތްތަކެއް ގޮތުގަ. އެހެންވީމަ، އެ ދަޢުވާއަށް އަޅުގަނޑުމެން ފާރަވެރިވާން އެބަޖެހޭ. އިސްލާމީ މުޖްތަމަޢެއްގަ ކޮންފަދަ ހުތުރުކަން ބޮޑު ދަޢުވާއެއްތޯ؟ ޙަދީޘް ކުރައްވަނީ، لا ينظر الرجل إلى عورة الرجل. ފިރިހެނާ އޭނާގެ ޖިންސުގައިވާ އަނެއް ފިރިހެނާޔަށް، އޭނާޔާ އެއްޖިންސެއްގައި ހިމެނޭ އަނެއް ފިރިހެނާގެ ޢައުރަޔަށްވެސް ނުބަލާށޭ. ولا المرأة إلى عورة المرأة. އަންހެނާ އޭނާޔާ އެއްޖިންސެއްގައިވާ އަނެއް އަންހެނާގެ ޢައުރަޔަށްވެސް ނުބަލާށޭ. އެހެންކަމުން ފިރިހެނުން ފިރިހެނުންނަށް، އަންހެނުން އަންހެނުންނަށް، ފިރިހެނުން އަންހެނުންނަށް، އަންހެނުން ފިރިހެނުންނަށްވެސް މުޅި މުޖްތަމަޢުގެ އަހުލުވެރިން ކޮންމެ ބަޔަކުވެސް އެބަޔަކަށް ކަނޑައެޅިފައިވާ މިންވަރަށް ނިވާވެ ރައްކާތެރިވާންޖެހޭ އެއްބަޔަކު އަނެއްބައެއްގެ މެދުގައި ކަމުގައި ވިޔަސް. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދެއްވަވާފައިވާ ތަރުބިޔަތަކީ އެއީ އަޅުގަނޑުމެން ރައްކާތެރިވެ ސަލާމަތްވުމުގެ ތަރުބިޔަތު. އަޅުގަނޑުމެންނަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވަވާފަ މިވާ އިރުޝާދަކީ އެއީ އަޅުގަނޑުމެންނަށް ސަލާމަތްތެރިކަމާ ރައްކާތެރިކަން ލިބިގެންދާނެ މަގު. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ނިކަން ވިސްނަވާ. ޑޮކްޓަރީ ގޮތުންނާ މިޒަމާނުގެ ހޯދުންތަކުން ކަށަވަރުވެގެން ދިޔަ އަނެއްކަމަކީ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ މިވާ އެންގެވުމުގެ މުޢުޖިޒާ ނުވަތަ އެކަމުގެ ޢިލްމީ ޙަޤީޤަތް. އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދެއްވަވާފަ މިވާ އިރުޝާދުގެ ޢިލްމީ ޙަޤީޤަތް. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ނިކަން އަޅުގަނޑާ އެކުގަ ފިކުރު ކުރައްވާ، ތިޔަބޭފުޅުންގެ ތެރެއިން ކުޅަދާނަކަމެއް ހުރި ބޭކަލަކު ކަމަށް ވަންޏާ، ކުރެވިފައިވާ މިހާރުގެ މިޒަމާނުގެ ރިސާޗްތަކާ ހޯދުންތަކާ ނަޒަރު ހިންގަވާ. ދާދި ފަހުން މީގެ ހައެއްކަ އަހަރު ކުރިން ހޯދުނު ހޯދުންތަކުން ދައްކާ ގޮތުން ކަށަވަރުވެގެން ދަނީ، އިންސާނާގެ ލޮލުގެ ބެލުމުގެ ސަބަބުން، ޚާއްޞަކޮށް ބެލުން އެކަށީގެންނުވާ ފަދަ މަންޒަރުތަކަށް އޭނާ ބަލާ ބެލުމުގެ ސަބަބުން، ނިވާކަން ކުޑަ މީސްތަކުންނާ ފާޙިޝް ޢަމަލު ހިންގާ ފަރާތްތަކަށް ބަލާ ބެލުމުގެ ސަބަބުން، އޭނާގެ ސިކުނޑިއަށް ގިނަ ގުނަ ގެއްލުންތަކެއް ވަމުންދާކަން. އަދި މިކަމުގެ ތެރޭގަ، މި މަސްތުގެ ތެރޭގަ ހައްދު ފަހަނަޅާ ގޮސް، އެކަމުގެ ތެރެއަށް އޭނާ ޣަރަގުވެފައިވާނަމަ، މަސްތުވާ ތަކެތި، ބާރުގަދަ މަސްތުވާ ތަކެތި ބޭނުން ކުރުމުން، ސިކުނޑިއަށް، ސިކުނޑީގެ ސެލްތަކަށް ލިބޭ ގެއްލުންތަކާ އެއްފަދަ ގެއްލުންތަކެއް އޭނާއަށް ލިބެމުންދާކަން. ނަތީޖާއަކީ، އޭނާއަކީ ސީދާ މަސްތުވާ ޑްރަގެއް ބޭނުންކުރާ މީހެއްކަމުގަ ނުވިޔަސް، އޭނާއަކީ މުޖްތަމަޢުގަ މީސްތަކުންގެ ތެރެއަށް ނިކުމެ އުޅޭ އިރުގަ، ކިތަންމެ މަތީ މަޤާމެއްގައިވާ، ކިތަންމެ ޝަރަފްވެރި މީހެއް ގޮތުގަ މީސްތަކުންނަށް ދެކެވެމުން ދިޔަސް، އޭނާއަކީ ރައީސެއްގެ މަގާމުގަ ނުވަތަ ނާއިބު ރައީސެއްގެ މަގާމުގަ ނުވަތަ މިނިސްޓަރެއްގެ މަގާމުގަ ހުރި މީހެއްކަމުގަ ވިޔަސް، އެމީހަކީ އެއީ ނުވިތާކަށް ދީންވެރިކަމާ އަޅުވެރިކަން ދައްކައިގެން އުޅޭ މީހެއްކަމުގަ ވިޔަސް، ދީނީ ޢިލްމުވެރިއެއްކަމުގަ ވިޔަސް، އޭނާގެ ސިއްރު ބެލުންތަކުގެ ސަބަބުން، އެ ބެލުންތައް އޭނާގެ ސިކުނޑީގަ މިދެންނެވުނު ގޮތަށް އަށަގަނެ، އެކަންކަން ރެކޯޑު ކުރެވި، އޭގެ ސަބަބުން އޭނާގެ ސިކުނޑީގެ ސެލްތަކަށް މިލިބިގެންދާ ގެއްލުމުން، މުޖްތަމަޢުގެ ތެރޭގަ އޭނާގެ ކިބައިން އިންސާނިއްޔަ ބުއްދި ޤަބޫލު ނުކުރާ ފަދަ ކިތަންމެ ހުތުރު ޢަމަލެއްވެސް ފެނިގެން ހިނގައިދާނެކަން. އޭނާގެ ރައީސްކަމަކުން، ނާއިބު ރައީސްކަމަކުން، މިނިސްޓަރުކަމަކުން، ޢިލްމުވެރިކަމަކުން، ދީންވެރިކަމަކުން، އެ ދައްކައިގެން އުޅޭ ދެއްކުމަކުން މަންފާއެއް ނުކުރާނެ. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެންނަށް އިވެމުންދަނީ، އަޅުގަނޑުމެން އެ ފަރާތްތަކާ މެދުގަ ހެޔޮކޮށް ވިސްނާ، އެ ފަރާތްތަކަކީ އެއީ ޝަރަފްވެރިވާން ޖެހޭނެ ފަރާތްތައް ގޮތުގަ އަޅުގަނޑުމެން ދެކޭ ފަރާތްތައް މިދެންނެވުނު ޝަހުވާނިއްޔަ އެދުންތަކުގެ ކުރިމަތީގަ، އޭނަގެ ހަވާ ނަފްސުގެ ގޮވުންތަކުގެ ކުރިމަތީގަ މަސްތުވެފައިވާ މީހަކަށްވުރެ ނިކަމެތި މީހެއް ގޮތުގަ އޭނާ ކުރާ މިފަދަ ޢަމަލުތަކުގަ. ޙަޤީޤަތުގަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނައިން ކުރެވޭ ސުވާލެއް މީ. ނިވާކަން ކުޑަ ގޮތުގަ ނިކުމެ އުޅޭތީ ނުވަތަ ހެދުން އަޅާ ގޮތަކުން ހެއްޔޭ ރޭޕް ކުރެވެނީ؟ ނުފޮށޭށޭ. އެހެންނަމަވެސް، ދިރާސާތައް ދައްކަނީ ބޮޑު ޕަސަންޓެއް، ގިނަ އަދަދެއްގެ މީހުން ދެކޭ ގޮތުގަ މިކަންކަން ފެތުރިގެން މިދަނީ ނިވާކަން ކުޑަ ގޮތުގަ ހެދުން އަޅާ އުޅުމުގެ ނަތީޖާއެއް ގޮތުން ފެންނަ މަންޒަރުތަކެއްގެ ސަބަބުން. އެހެންވެގެން ދިރާސާތަކުން ދައްކަނީ އިންސާނާ ފާހިޝް ޢަމަލު ކުރާ މަންޒަރު ބަލާކަމަށް ވާނަމަ، އޭނަގެ ސިކުނޑީގަ އެ ރެކޯޑު ކުރެވޭ ރެކޯޑު ކުރުން އޭނާ ކޮންމެވެސް އިރަކު ޢަމަލީ މައިދާނަށް ގެންނަން ބޭނުންވާނެކަން. ނަތީޖާއަކީ އޭނާ އެވަގުތަކު އެ ދެކޭ މަންޒަރުތަކުގެ އަހުލުވެރިންނާ ހަމަޔަށް އޭނަ ވާސިލް ނުވެވުނު ކަމުގަ ވިޔަސް، އޭނަގެ ސިކުނޑީގަ މި ތަކެތި ޖަމާވަމުން، ޖަމާވަމުން އައިސް އާޚިރުގަ މަސްތުވެ، އެ މަސްތުން އޭނާ ސަލާމަތް ނުވާ ހިސާބަށް ދިޔާމަ، ދެން އޭނާގެ ޝަހުވަތްތެރިކަން ނުވަތަ ޝަހުވަތުގެ ޝިކާރައަކަށް ވެގެންދަނީ ޢުމުރުން ދުވަސްވެ، އެމީހެއްގެ ފަރާތުން ޝަހުވަތްތެރިކަމަށް ދަޢުވަތު ނުލިބޭ ފަދަ މުސްކުޅިއެއް ކަމުގަ ވެދާނެ. ނުވަތަ ދާދި ތުއްތު ތުއްތު ކުއްޖެއް ކަމުގަ ވެގެން ހިނގައިދާނެ. ނުވަތަ އޭނާގެ ކުރިމަތީގަ ހުންނަ ސްކްރީނަކުން ބަލާ މަންޒަރެއް ކަމުގަ ވެސް ވެގެން ހިނގައިދާނެ. ނުވަތަ ކުށެއް ނެތް، އަދި އިންސާނީ ޠަބީޢަތު އެފަރާތަކަށް ނުގޮވާ ފަދަ ޖަނަވާރެއް ކަމުގަ ވެސް ވެގެން ހިނގައިދާނެ. އެހެންކަމުން މިފަދަ ކަންކަން މީސްތަކުންގެ މެދުގަ ފެތުރި ޢާއްމުވެގެން ދިޔަ ނުދިނުމަށްޓަކާ އިސްލާމް ދީން މި ކަނޑައަޅުއްވަނީ އެގޮތަށް ރައްކާތެރިވެގެން ތިބުމަށް. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވަނީ ޚާއްޞަކޮށް ޒުވާނުންގެ ބާރާ ޖޯޝް ފޯރި ހުންނާނެތީވެ ޙަދީޘް ކުރައްވަނީ، يا معشر الشباب، އޭ ޒުވާނުންނޭ، من استطاع منكم الباءة فليتزوج، ތިޔަބައިމީހުންގެ ތެރެއިން، ތިޔަ ޒުވާނުންގެ ތެރެއިން ކައިވެނީ ކަންކަމަށް ކުޅަދާނަވެގެންވާ މީހާ ކައިވެނި ކުރާށޭ. އެއީ ޚަރަދާ އަދި ހަށިގަނޑުގެ ގޮތުންނާ މިކަންކަމުން ކުޅަދާނަވެގެންވާ ކަމަށް ވީ އެންމެ އަވަހަކަށް ކައިވެންޏާ ހަމަޔަށް ދާށޭ. މިއަދު އަޅުގަނޑުމެންނަށް އެނގޭ މުޖުތަމަޢުތަކުގަ ކައިވެނި ކުރުމުގަ ފުރުޞަތު ހަނިކުރެވިފަ ވުމުން، މީހާ ބާލިޣު ޒުވާންކަން ފުރިހަމަވާ އިރުގަވެސް ކައިވެންޏާ ހަމަޔަށް ނުދެވުމުގެ ސަބަބުން، ކައިވެނިން ބޭރުން މިކަންކަން ޙާޞިލު ކުރުމަށް ކުރެވޭ މަސައްކަތްތައް ވަނީ އިތުރުވެފަ. އަދި މުޖުތަމަޢު ތަރުބިޔަތު ކުރެވެމުންދަނީ ވެސް އެފަދަ ގޮތްގޮތަށް. މިކަންކަމަކީ އިސްލާމް ދީނުގަ އިސްލާމީ މުޖުތަމަޢު ސަލާމަތް ކުރުމަށްޓަކާ މަނާ ކުރައްވާފައިވާ ކަންކަން. އެހެންވީމަ، ކައިވެނި ކުރުމުގެ ސަބަބުން ލިބިގެންދާ ރައްކާތެރިކަމާ އެކުގަ، އެ ކައިވެނި ކުރުމަށް ކުޅަދާނަވެގެން ނުވާ ފަރާތުން ރައްކާތެރިވުމަށް މި އަންގަވަނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ކުޅަދާނަވެގެން ނުވާ ކަމަށް ވާނަމަ، ރޯދަ ހިފައިގެން ރައްކާތެރިކަން ހޯދުމަށް، ޝަހުވަތްތެރިކަން ދަށްވާނެ ގޮތްގޮތަށް އެމީހާގެ ޢަމަލުތައް ބަހައްޓައިގެން ރައްކާތެރިކަން ހޯދުމަށް، އަދި އޭނަގެ ނަޒަރަށް އަންނަ ކުއްލި ފެނުމަކުން ވެސް އޭނައަށް އެކަމަށް މަގުފަހިވެދާނެ ކަމަށް ފެންނަ ކަމަށް ވާނަމަ، ވީ އެންމެ އަވަހަކަށް އޭނާ، އޭނާގެ އަހުލުންގެ ކައިރިއަށް، އޭނާގެ އަނބިންގެ ކައިރިއަށް ގޮސް، ޙަލާލު ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ގޮތުގަ، އެއިލާހު ދަރުމަ ދެއްވަވާ ގޮތުގަ އެ ރައްކާތެރިކަމަށް އޭނާ ވާޞިލުވުމަށް. އެއީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދު. އެހެން ޙަދީޘް ކުރައްވަނީ، އަންހެނާ މީސްތަކުންގެ ތެރެއަށް ނިކުމެޔޭ، ނުވަތަ މީހުންނަށް ފެނެޔޭ، ޝައިޠާނެއްގެ ގޮތުގަ، މާނައަކީ ޝަހުވަތްތަކަށް ގޮވާ މީހެއްގެ ގޮތުގަ. އަދި އެނބުރި ދަނީވެސް އެފަދަ ގޮތެއްގަ. އެފަދަ ގޮތަކަށް ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކަށް މަންޒަރެއް ފެނި، ޝައުޤެއް އުފެދިއްޖެ ކަމަށް ވާނަމަ، ފަހެ އެމީހަކު އޭނަގެ އަހުލުންގެ ކައިރިއަށް، އޭނަގެ އަނބިންގެ ކައިރިއަށް އަވަސްވެގަންނާށޭ. އޭރުން އޭނަގެ ނަފްސުގަ އެ އުފެދިގެންދާ ޝައިޠާނީ ވަސްވާސްތަކުން އޭނާ ސަލާމަތްވެގެންދާނެތެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ކޮންފަދަ ހިތާމަވެރި ޙާލަތަކަށްތޯ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތައް މިއަދު އައިސްފަ މިވަނީ. އިސްލާމީ ތަރުބިއްޔަތާ އަޅުގަނޑުމެން ދުރުހެލުމުގެ ނަތީޖާއެއްގޮތުން، ޒަމާނީ ވަސީލަތްތައް އަޅުގަނޑުމެންނަށް ފަހިވެ، އެކިއެކި މަގުތައް ތަނަވަސްކުރެވިފައިވާލެއް ބޮޑުކަމުން، އިސްލާމީ މުޖްތަމަޢެއްގަ ހުންނަންވާނެ ކަންކަން، ވެރިކަންތަކުގެ ފަރާތުން ވެސް، މުއައްސަސާތަކުގެ ފަރާތުން ވެސް، އަދި ޢާއްމު ފަރުދުންގެ ފަރާތުން ޚުދު ތިމާގެ ނަފްސާ މެދުގަ ވެސް ނުބެހެއްޓުމުގެ ނަތީޖާއެއްގޮތުން، ބޭނުން ކޮންމެ މީހަކަށް، ބޭނުން ކޮންމެ އިރަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ފަދަ މަންޒަރުތައް ބަލާ ކަންކަމުގެ ތެރެއަށް ވަދެގަތުމުގެ މަގު ފަހިކޮށްދީފަ އޮތުމުގެ ސަބަބުން. އެއީ، މި ދާއިރާގެ މުއައްސަސާތަކުން ކަމުގަވިޔަސް، ވެރިކަމުގެ ފަރާތުން ކަމުގަވިޔަސް، އަދި ތިމާގެ އަމިއްލަ ނަފްސަށް ކަމުގަވިޔަސް، ނަތީޖާއަކަށް ވެގެން ދަނީ، ތިމާމެންގެ މެދުގަ އޮންނަންވާ ޣީރަތްތެރިކަން ގެއްލި ގޮސް، ތިމާގެ ހިތުގަ އޮންނަންވާ ރައްކާތެރިވުމުގެ ނިޔަތްވެސް ފިލާ ދިޔުން. އެކަމުގެ ސަބަބުން ތިމާގެ ޙަލާލު އަނބިމީހާ، ތިމާގެ ޙަލާލު ފިރިމީހާ އެއީ ތިމާގެ ނަޒަރުގަ އުނި ފަރާތެއް ކަމުގަ ދެކެން ފެށޭ. އޭނާ ބަލާ ފިލުމްތަކަށް، މަންޒަރުތަކުގެ އެ ފެންނަ ފަރާތްތައް އެއީ ކުޅިވަރުތަކަށް ނުވަތަ ކުޅުންތަކަށް ޚާއްޞަ ކުރެވިގެން، އެ މަންޒަރުތައް ދައްކާދިނުމަށްޓަކާ ތައްޔާރު ކުރެވިގެން، އެތައް މަސައްކަތަކުން އެބައިމީހުން ނަގާ ޝޮޓްތަކަކުން އުފައްދާފައިވާ ފިލުމްތަކެއްކަން ނުވަތަ ޑްރާމާތަކެއްކަން ނުވަތަ މަންޒަރުތަކެއްކަން ނުވަތަ ވީޑިއޯތަކެއްކަން ޚުދު ބަލާ މީހާގެ ހިތުގަވެސް ނެތިގޮސް އެކަން އެނގޭއިރުވެސް، ފަންނާނުންގެ ގޮތުގަ ނުވަތަ ކަމުގެ ކުޅަދާނަ އެކްޓަރުންގެ ގޮތުގަ ފެންނަ ފަރާތްތައްހާ ތިމާގެ އަނބިމީހާ ނުވަތަ ފިރިމީހާ ފުރިހަމަ ނުވެފަ، ރީތި ނުވެފަ، ކުޅަދާނަ ނުވެފަ، ހިތްވަރު ނެތިފަ، ތިމާގެ ހިތުގަ، ތިމާގެ އަނބިމީހާޔަށް، ތިމާގެ ފިރިމީހާޔަށް އޮންނަންވާ ޝައުގުވެރިކަމާ، ލޯތްބާ، މަޤާމު ގެއްލިގޮސް، އެފަދަ ފަރާތްތައް އެއީ ތިމާޔަށް މުހިއްމު ފަރާތެއްކަމުގަ ނުވުމުގެ ނަތީޖާއަކީ، އެނޫން ގޮތެއް ހޯދުމަށް ތިމާ މަސައްކަތް ކުރަމުން ދިޔުން. މިދެންނެވުނު ފަދަ، ﷲ ތަޢާލާ ޙަރާމް ކުރެއްވި ބެލުންތަކުގަ އޭނާ މަސްތުވެއްޖެ ކަމަށްވާނަމަ، ދެން އޭނާ ހޯދަން ފަށާނީ އެޔަށްވުރެ ހާޑް، އެޔަށްވުރެ އުނދަގޫ، އެޔަށްވުރެ ބޮޑު ގޮތަކަށް އޭނާގެ ޝަހުވަތްތަކަށް މަގުފަހި ކުރަން. ނަތީޖާއަކަށް ވެގެން ދަނީ، ﷲ ތަޢާލާ އިންސާނުން ލައްވަވާފައިވާ މި މަތިވެރި ނިޒާމުން އޭނާ ބޭރުވާން ބޭނުންވުން. އެގޮތުން ޙަލާލު ކުރެވިފައިވާ ގުޅުންތައް ފަހަނަޅާ ގޮސް، ޙަރާމް ކުރެއްވި ގޮތްގޮތުން، އަދި އިންސާނީ ކަރާމާތް ނެތިދާނެ ގޮތްގޮތަށް އޭނާގެ ޝަހުވަތްތެރިކަން ބޭނުން ކުރަން މަސައްކަތް ކުރުން. ނަތީޖާއަކީ، ﷲ ތަޢާލާ އިންސާނީ ފިޠުރަތުގަ ލައްވަވާފަ މިވާ އޮމާން އަމާން ފުރިހަމަ ޝައުގުވެރި ގޮތް ގެއްލިގޮސް، ތިމާޔަކީ އާޚިރުގަ ދާދި ޢުމުރުގެ ކުރީކޮޅުގަ ޖިންސީ ގޮތުން ނިކަމެތި ބަލިކަށި މީހަކަށްވެ، އޭނާޔަށް ޖިންސީ ބަލިމަޑުކަމާ ކުރިމަތިލާން ޖެހިގެންދޭ. ޙަޔާތުގަ މިފަދަ ވަގުތުތަކާ ކުރިމަތިލާން ޖެހި، ތިމާއީ ޖިސްމާނީ ގޮތުންނާ ޖިންސީ ގޮތުން ބަލިކަށި މީހަކަށްވެ، ދުނިޔަވީ ޙަޔާތުގަވެސް އުފާވެރިކަން ގެއްލިގޮސް، ޝައިޠާނާގެ އަޅެއްގޮތުގަ ތިމާ ވުމުގެ ކުރީގަ، އަޅުގަނޑުމެން މިފަދަ ކަންކަމުން ރައްކާތެރިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަލާލު ކުރެއްވި މަގުން މިކަންކަން ލިބިގަތުމަށް އެބަ މަސައްކަތް ކުރަންޖެހޭ. ތިމާގެ ލޮލަށް ފިނިކަން، ތިމާގެ ޙަލާލު އަނބިމީހާ ނުވަތަ ފިރިމީހާ ބަލާގެން، ތިމާގެ ޝަހުވަތްތައް ތިމާގެ ޙަލާލު ފިރިމީހާ ނުވަތަ ތިމާގެ ޙަލާލު އަނބިމީހާގެ ފަރާތުން ލިބިގަތުމަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ޙަލާލު ކައިވެންޏެއްގެ ފޮނި މީރުކަމަކީ އެއީ، ޙަޤީޤަތުގަ ޙަރާމް ގޮތަކުން ދުވަހަކުވެސް އިޙްސާސް ކުރަން ލިބޭނެ ކަމެއް ނޫން. ޙަރާމް ކަންކަމުގެ ތެރޭގަ އެމީހާ މަޝްޣޫލުވުމުގެ ނަތީޖާއަކީ ޙަލާލު ގޮތުގަ އޭނަޔަށް މި ލިބޭ ބޮޑު އުފާ އޭނަގެ ހަނދާނުގަ ވެސް ނެތުން. އެހެންޏާ ބިރުވެރިކަމެއްގެ ތެރޭގަ، ނާމާންކަމެއްގެ ތެރޭގަ، ޤަވާޢިދުތަކާ ޤާނޫނުތަކާ ވެސް ޚިލާފެއް ހުރެ، އަދި ރައްބުލް ކާއިނާތު ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ބެލުމާ، އެހުމާ، އަދި ހަމައެހެންމެ ޖިސްމާނީ ޖިންސީ ކުޅަދާނަކަން އެ ނިޢުމަތް ދެއްވި ފަރާތަށް އުރެދިގަނެގެން އޭނާ ހޯދާނީ ކޮން އުފަލެއްތޯ؟ އޭނާއަށް ލިބޭނީ ޙަޤީޤަތުގަ ކޮން ހިތްހަމަޖެހުމެއްތޯ؟ އެއިން ކޮންމެ ކަމެއްގެ ހިނދުކޮޅެއްގެ ޝައިޠާނީ އުފަލަކަށްފަހު ދެން އޭނަ ވެގެން ދާނީ ހިތާމަޔާ މޮޅިވެރިކަމުގެ ޝިކާރައެއްގަ. އެހެންކަމުން ދުނިޔަވީ ޙަޔާތާ އަދި އުޚުރަވީ ޙަޔާތް ތިމާޔަށް ގެއްލި ދިޔުމުގެ ކުރީގަ ޝައިޠާނާގެ މި ކެހިވެރި ރޭވުންތަކުން އަޅުގަނޑުމެން ސަލާމަތްވުމަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނޫރުން އަޅުގަނޑުމެން ނޫރު ލިބިގަންނަން އެބަޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަން ލިބިގެން ދާނީ، ސަލާމަތްތެރިކަން ލިބިގެން ދާނީ. ނިކަން ބައްލަވާ ލޯބިވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ ތެރޭގަ މި ކަރާމާތްތެރިކަން ގެއްލިގެން ގޮސްފާވާ މިންވަރު. ބައެއް އަންހެން ބޭކަނބަލުން ގުޅާފަ އަސަރާއެކު އެބަ ކިޔާދެމުން ދޭ ތިމާޔަށް އެނގޭ ޙާލުގަ، ތިމާ ދެކޭ ގޮތުގަ، ތިމާގެ ފިރިމީހާ އޭނަގެ ފޯނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި މަންޒަރުތައް ބަލާ، ފިލުމްތައް ބަލާ، ވީޑިއޯތައް ބަލާ ހަދަމުން ދާކަން ތިމަންނަ އެނގިހުރެ އެކަމަށް މަނާވުމަށް ނުވަތަ ދުރުހެލިވުމަށް ނަސޭހަތްދީ އާދޭސްކޮށްގެން ވެސް އޭނާ ޤަބޫލެއް ނުކުރޭ. ދެން ތިމަންނަ ކިހިނެއްހޭ ހަދަންވީ؟ إنا لله وإنا إليه راجعون. ކޮބައިތޯ އަޅުގަނޑުމެންގެ މެދުގަ ދެން އޮންނާނެ ކަރާމާތްތެރިކަމެއް، އިތުބާރެއް، ޢިއްފަތްތެރިކަމެއް، ޤަދަރެއް، އިޙްތިރާމެއް؟ އަދިވެސް މިފަދަ ފަރާތްތަކުން އުއްމީދު ކުރަންވީތޯ އެމީހުންގެ ދިރިއުޅުމުގަ، އެމީހުންގެ ޙަޔާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުމަށް؟ ކޮންފަދަ ބަރަކާތެއްތޯ އެބައިމީހުންގެ ޙަޔާތުގަ ދެން ލައްވަވަން އޮންނާނީ؟ ކޮބައިތޯ ލަދު؟ ކޮބައިތޯ ޙަޔާތް؟ ކޮބައިތޯ އިންސާނިއްޔަތު؟ ތިމާ ތެދުވެރިކަމާ ވަފާތެރިކަމުން އެފަރާތަކަށް އިތުބާރު އުފައްދާދޭން ޖެހޭ ތިމާގެ އަނބިމީހާ ކުރިމަތީގަ، ތިމާގެ ފިރިމީހާ ކުރިމަތީގަ، ތިމާގެ އަގެއް އަބުރެއް ޢިއްޒަތެއް ނެތުނީމަ، ދެން އެ ދިރިއުޅުމުގަ އޮންނާނީ ކޮން ބަރަކާތެއް، ކޮން ފޮނި މީރުކަމެއްތޯ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އިސްލާމް ދީނުގަ މިކަމުގެ މައްޗަށް އަޅުއްވާފައިވާ ފިޔަވަޅުތަކާ ރައްކާތެރިކަމުގެ އެންމެހާ އެންގެވުންތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި މައުޟޫގަ ހަމަ ކިތަންމެ ވާހަކައެއްވެސް ދެއްކިގެން ހިނގާދާނެ. އަދި ހަމަ އެހެންމެ ރައްކާތެރިވާން ޖެހޭލެއް ބޮޑުކަމަށްޓަކާ ކޮންމެ މީހަކު ތިމާގެ ނަފްސަށް ފާރަވެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެން ހަމަ އަބަދުމެ މިކަމުގެ މައްޗަށް ހަނދާންކޮށް އެކަކު އަނެކަކަށް އެބަ ވަޞިއްޔަތް ކުރަން ޖެހޭ، ޣާފިލުކަން ވެރިވެގެން ހިނގާދާނެތީ. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރީގަ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ބުނެވެމުންދާ ބުނުމެއް އެއީ، ނުވަތަ ބުނެވޭ ބުނެވުމެއް އެއީ، ތިމަންނަ މިކަންކަން ހުއްޓާލުމަށް ވަރަށް މަސައްކަތް ކޮށްފީމޭ. އެކަމަކު ނުވޭ. ދެރަވެޔޭ. ހިތާމަ ކުރަމޭ. އެކަމަކު ތިމަންނަޔަކަށް އެކަމެއް ހުއްޓައެއް ނުލެވުނޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑާ ކުޑަކުޑަ އިރުކޮޅަކަށް ވިސްނަވާލައްވާ. މިކަމުގަ އަޅުގަނޑުމެންނަށް ވިސްނާ ފިކުރު ހިންގައިފިނަމަ، ރައްކާތެރިކަމަށް ވާސިލު ވެވިދާނެ ކަމާ މެދުގަ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ފިކުރު ހިންގަވާ އިނގޭތޯ މި މިސާލުތަކާ މެދުގަ. އިންސާނާ އޭނާގެ ވިސްނުމާ ޚިޔާލު ގެންގުޅޭ ގޮތުން ކިތަންމެ ބޮޑު ކަމަކުން ވެސް އެމީހާޔަށް ރައްކާތެރިވެވިދާނެކަން. މީހަކު ތިމާގެ ކުރިމައްޗަށް ނިކުމެ، ތިމާޔާ މުޚާޠަބުކޮށް މި ބުނަނީ، ބަޑި ޖެއްސުމަށްފަހު، ނުވަތަ ކަނޑި ތިމާގެ ކަނދުރާގާ ޖެއްސުމަށްފަހުގަ، މިހިރަ ދޮރުން ނިކުންނާނެ ވަރަށް ރީތި ނިވާކަން ކުޑަ ގޮތެއްގާ ހުރި އަންހެނަކު. އެކަމަކު، ނަމަނަމަ ތިމާގެ ނަޒަރު ހިންގާނުލައްޗޭ. ކިރިޔާވެސް ކަޅި ހިންގާލިޔަސް މި ބަޑީގެ ވަޒަން ތިބާގެ ބޮލަށް ނުވަތަ މި ކަނޑީގެ މިޔަ ތިބާގެ ކަނދުރާގަ ހިންގާލެވޭނެ. ކަނދުރާއިން ބޯ ވަކިކޮށްލެވޭނެ. ކޮން ހާލަތެއްގާތޯ ތިމާ ތިހިރީ؟ ތިމާގެ ފުރާނަ އަތްމައްޗަށް ލައިގެން، ބަލަންޏާ ބަލަންވީ. ނަޒަރު ހިންގާލުމުގެ ނަތީޖާއަކީ ކަނދުރާއިން ބޯ ވަކިވެގެން ދިޔުން. ސުވާލަކީ، އެވަގުތު އެ ދޮރެއް ހުޅުވާލެވުމާއެކުގަ ތިމާގެ ނަޒަރު އެދިމާއަށް އަނބުރާނެތޯ؟ ބަލާލާނެތޯ؟ އެ ނިކުތީ ކާކުތޯ ވެސް ބަލާނެތޯ؟ ފިކުރު ހިންގަވާ. ތިމާ ތިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބައްލަވާވޮޑިގަތުމުގެ ކުރިމަތީގަ. ތިމާ ތިވަނީ އެ އިލާހަށް އުރެދުމުގަ. ﷲ އަށް ބިރުވެތިވާ ކަމަށްވާނަމަ، ކޮންމެ ވަގުތެއްގަވެސް ތިމާގެ ފުރާނަ ހިނގާދާނެކަން، އަދި އެ އިލާހަށް އުރެދޭ އަޅެއްގޮތުގަ އެ އިލާހުގެ ހުދޫދަށް ނުދިޔުމަށް ޢަޒުމް ކުރާނަމަ، ތިމާގެ ނަޒަރު އެގޮތުގަ ހުސްކުރާނެތޯ؟ އެހެން މިސާލަކަށް އަޅުގަނޑުމެންނަށް ޖެހިލެވިދާނެ. އަޅުގަނޑުމެން ގެންގުޅޭ މިފަދަ ޑިވައިސަކަށް އަންނަނީ މޭލެއް ނުވަތަ މެސެޖެއް. އޭގަ ވަނީ ރީތިކަމުން ފުރިފާވާ އަންހެނެއްގެ ނިވާކަން ކުޑަ މަންޒަރުތަކެއްކަމަށް އެ ލިޔުމުގަ އެބަ ބުނޭ މެސެޖުގަ. އެކަމަކު އަޅުގަނޑުމެންނަށް އެނގޭ، އެ މެސެޖަށް އަޅުގަނޑުމެން ކޮށްލާ އެންމެ ކްލިކަކުން ނުވަތަ ޓަޗްކޮށްލާ އެންމެ ޓަޗުކޮށްލުމަކުން އަޅުގަނޑުމެންގެ މުޅި ޑިވައިސަށް ވައިރަސް ވަދެ، ހުރިހާ ޑާޓާތަކެއް ފިލާ ފޮހެވިގެން ގޮސް އަޅުގަނޑުމެންގެ ސިސްޓަމް ފެއިލްވާނެކަން. އެހެން ވެއްޖެ ކަމަށްވާނަމަ، އެކަން އެނގޭ ކަމަށްވާނަމަ، އަޅުގަނޑުމެންގެ ތެރޭ މީހަކު ކްލިކް ކޮށްލާނެތޯ ނުވަތަ އޭނަ ޓަޗް ކޮށްލާނެތޯ އެ ލިންކުގަ؟ ކީއްވެގެންތޯ؟ ތިމާގެ މުދަލުގެ ރައްކާތެރިކަމަށްޓަކާ، ތިމާގެ ވަސީލަތްތަކުގެ ރައްކާތެރިކަމަށްޓަކާ، ތިމާގެ މަޢުލޫމާތުގެ ރައްކާތެރިކަމަށްޓަކާ. ކުރީ ފަހަރުގަ އޭނަގެ ފުރާނާގެ ރައްކާތެރިކަމަށްޓަކާ، ދެވަނަ ފަހަރު އޭނަގެ މުދަލުގެ ރައްކާތެރިކަމަށްޓަކާ. އެހެން މިސާލަކަށް، ތިމާ އެކަނި ތަނެއްގާ ބޭންދުމަށްފަހު، ތިމާޔަށް އެ އަންގަނީ ތިމާގެ ކުރިމައްޗަށް ނިކުންނާނޭ ރީތިކަމާ ޝާއްބަކަމުން ފުރިފާވާ މީހަކު، އަންހެނަކު. އޭނާ ތިބާ ބޭނުން ކަމެއް ކުރުމަށް ތިބާޔަށް ދަޢުވަތު ދޭނެ. ތިބާއަށްޓަކާ ހުސްކުރެވިފައި ވަނީ. އެހެންނަމަވެސް، ހަނދާން ކުރާށޭ، މީނދަ ކެމެރާ އެއީ ތިބާގެ ހުރިހާ ކަމެއް ވަގުތުން ލައިވް ވަމުންދާނެ ކެމެރާއެކޭ. އެ ކެމެރާއިން ތިބާގެ މަންޒަރުތައް ދުނިޔޭ ކަންކޮޅުތަކަށް ވަގުތުން ފެންނަމުންދާނެ. ކިހިނެއް ތިބާގެ ހަރަކާތް ބަހައްޓާނަންތޯ؟ އެ އަންހެން މީހާ ނިކުތަސް، އަދި އޭނަ ތިބާޔަށް ގޮވާލިޔަސް، ތިބާގެ ކައިރީގަ ހުރި ކެމެރާއިން ތިބާގެ ހަރަކާތްތައް ލައިވްވަމުން ދާކަން އެނގޭ ހިނދުގަ، ނުވަތަ ރެކޯޑްވަމުން ދާކަން އެނގޭ ހިނދުގަ، ތިބާގެ ހަރަކާތް ކޮން ގޮތެއްގަ ބަހައްޓާނަންތޯ؟ ޝައްކެއްވެސް ނެތް، ތިބާގެ ނަފްސު ފަޟީޙަތުގެ ތެރެއަށް ހުށައެޅިދާނެތީ، ތިބާގެ ނަން ހަޑިވެދާނެތީ، ތިބާގެ އަބުރު ގެއްލިދާނެތީ، ތިބާ ރައްކާތެރިވުމުގެ ގޮތުން. މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ވިސްނާލާއިރު މީ މާ ބޮޑެތި ކަންކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބައްލަވަޑިގެންނެވުމަށް، އެ އިލާހުގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ދާން ޖެހޭ ޖެހުމަށް، އެ އިލާހުގެ ޢަޛާބާ އަޅާބަލާއިރު، މިއިން ކޮންމެ ވަގުތެއްގަ އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަންވީ، ﷲ ތަޢާލާގެ ބައްލަވާވޮޑިގެންނެވުން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ޙާލަތާ މެދުގަ ރުހިވޮޑިގެން ނުވާ ޙާލުގަ އަޅުގަނޑުމެން އެ އިލާހަށް އުރެދެމުން ދާއިރު އެ ނިޢުމަތްތައް ދެއްވި އިލާހުކަން އެއީ. އެ އިލާހު ރަނގަޅަށް ދެނެވޮޑިގެންވާ ޙާލުގަ އަޅުގަނޑުމެން އެ އިލާހަށް އުރެދެމުން ދާއިރު، އެ އިލާހުގެ ޢުޤޫބާތް، އެ އިލާހުގެ ހިއްޕެވުން އަޅުގަނޑުމެން މައްޗަށް ގަދަފަދަވެގެން ހިނގާދާނެކަން. ނިންމާލުން ކުރީގަ ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، އެހެންކަމުން ﷲ ތަޢާލާ ދެއްވަވާފާ މިވާ ނޫރުގެ ބެލުމުގެ މަތިވެރި ނިޢުމަތް، އެ ނިޢުމަތް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރި ގޮތުގަ ކިޔަމަންތެރި ކުރައްވުން. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ކަލާމްފުޅަށް ނަޒަރު ހިންގާ ބެލުމުގަ އެ ލޮލުގެ ނަޒަރުގެ ވަގުތު ހޭދަކުރައްވުން. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރުމުގަ ކަރުނަ އޮއްސާ ލޮލެއްގޮތުގަ އެ ލޯ ހަދަމާ ހިންގަވާ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރައްވަނީ ޤިޔާމަތް ދުވަހު ﷲގެ ޢަރުޝިކޮޅުގެ ހިޔާވަހިކަން ލިބޭ ހަތް ފަރާތެއްގެ ގޮތުގައިވާ އެއް ފަރާތަކީ އެކަނިމާ އެކަނި އިނދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރުކޮށް، އެ ލޮލުން ކަރުނަ އޮއްސާ ލޯކަމުގަ. މިފަދަ ލޮލަކާ އެކަނިމާ އެކަނި ސިއްރިއްޔާތުގަ އިނދެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި މަންޒަރުތައް ދެކޭ ލޮލަކާ ކިހިނެއްތޯ އަޅުގަނޑުމެން އަޅާކިޔާނީ؟ އެހެންވެގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަރަކަ ޙަރާމް ކުރެވިފާވާ ތިން ލޮލެއްގެ އަހުލުވެރިންގެ ވާހަކަ ބަޔާން ކުރައްވަމުން ޙަދީޘް ކުރައްވަނީ، އެއްލޮލަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރުކޮށް ކަރުނަ އޮއްސާ ލޮލެއް. އަނެއް ލޮލަކީ އެއީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގާ ޖިހާދު ކުރުމަށް މުޖާހިދުންގެ ކަންކަމުގާ ﷲ ތަޢާލާގެ މީސްތަކުން އަޅުތަކުން ރައްކާތެރިކުރުމަށް އެއިލާހުގެ މަގުގާ ފާރަވެރިވެ ހުންނަ ލޮލެއް. ތިންވަނަ ލޮލަކީ އެއީ ﷲ ތަޢާލާއަށްޓަކާ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ތަންތަން ބެލުމުން ރައްކާތެރިކުރާ ލޯ. އެފަދަ ލޮލަކަށް ނަރަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަ ވީ ހިނދު، އަޅުގަނޑުމެންގެ ލޯތަކަށް ނަރަކަ ޙަލާލު ކުރަން ހެޔޮވާނީ ކިހިނެއްތޯ؟ ދުނިޔެމަތީގާވާ ގިނަ ފަހަރަށް މިފަދަ މަންޒަރުތައް ކުޅޭ ފަރާތްތަކަކީ އެއީ ކޮންފަދަ ނަޖިސް ފަރާތްތަކެއްތޯ؟ އަޅުގަނޑުމެން މުއުމިނުންނާ އަޅާ ބަލާއިރު ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ﷲ އަށް އީމާން ނުވާ، ރައްބެއް ރަސޫލެއް ޤަބޫލު ނުކުރާ، އަޅުގަނޑުމެންނާ މުޅިން ދިމާ އިދިކޮޅު ބަޔަކު، ޝައިޠާނީ ސިފައެއްގަ އަޅުގަނޑުމެންނަށް ޒީނަތްތެރިކޮށްދޭ ނަޒަރުތައް އަޅުގަނޑުމެން ހުއްޓާލާގެން މިތިބެނީ ކޮންފަދަ އަޅުވެތިކަމެއް އަޅުގަނޑުމެންގެ މައްޗަށް ވެރިވެގެންތޯ؟ މަށީގެ ވެލިން ޚަލުޤުކުރެވިފާވާ ދެކަމު ޙާޖަތަށް ތާ އަބަދުމެ ދާންޖެހޭ މި އުނި އިންސާނުންނަށް ނަޒަރު ހިންގުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގާ ޚަލުޤުކުރައްވާފާވާ ޠާހިރު ޙޫރުލް ޢީނުންނަށް ބެލުމުން ތިމާގެ ލޯ މަޙްރޫމްވުމުގެ ކުރީގަ ތިމާގެ ލޯ ރައްކާތެރިކުރަން އެބަޖެހޭ. ތިމާގެ ނަޒަރު ރައްކާތެރިކުރަން އެބަޖެހޭ. އެންމެ ފަހުކަމެއް ގޮތުގަ ދަންނަވާލަން އޮތީ، ލޯތަކުގެ އަހުލުވެރިންނަށް ލިބޭ އެންމެ ބޮޑު ނިޢުމަތަކީ، وجوه يومئذ ناضرة. އެދުވަހުގަ އަލިވެ އުޖާލާވެގެންވާ މޫނުތަކެއް ވާނެތެ. إلى ربها ناظرة. އެ މޫނުތަކުގެ އަހުލުވެރިން އެބައިމީހުންގެ ވެރިރައްބަށް ބަލާނެތެ. އެހެންކަމުން ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެވަންތަވެރިން ސުވަރުގެއަށް ވައްދަވާ، އެބައިމީހުންނަށް ކަނޑައަޅުއްވާފައިވާ އެންމެހާ ނިޢުމަތްތަކެއް ދެއްވުމަށްފަހުގަ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގެ އަހުލުވެރިންނާ މުޚާޠަބު ކުރައްވާ، ވަޙީ ކުރައްވާ، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޢުދުވެވޮޑިގެންނެވި ނިޢުމަތް ތިޔަބައިމީހުންނަށް ފުރިހަމަ ކުރައްވައިފީމްތޯއޭ؟ އިތުރު ކަމެއް ތިމަން އިލާހުގެ ޙަޟްރަތުން ބޭނުންވެލައްވާތޯއޭ؟ އެންމެން އެއްއަޑަކުން ދަންނަވާ، އިބަ އިލާހު ވަޢުދުވެވޮޑިގެންނެވި ނިޢުމަތް ތިމަންމެންނަށް ފުރިހަމަ ކުރައްވައިފީމުއޭ. އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އިތުރަށް ތިޔަބައިމީހުންނަށްވޭ. އެއަށްފަހު އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅު ކަޝްފު ކުރައްވާ، ސުވަރުގޭގެ އަހުލުވެރިންނަށް އެ މަތިވެރި ހުސް ޠާހިރުވަންތަ ފުރިހަމަވެގެންވާ ވަޖުހުފުޅު ދައްކަވާ. އެއީ ސުވަރުގޭގެ އަހުލުވެރިންނަށް ލިބިގެންދާ އެންމެ ބޮޑު ނިޢުމަތް. އެއީ އެއްވެސް އަޅަކަށް ލިބޭނެ އެންމެ ބޮޑު ނިޢުމަތް. އެ މަތިވެރި ނިޢުމަތް ތިމާގެ ދެލޮލުން ލިބިގަތުމަށްޓަކާ، އެ ނިޢުމަތަށް ތިމާ ވާޞިލުވުމަށްޓަކާ، މިއަދު ތިމާގެ ދެލޯ ރައްކާތެރިކުރަން އެބަޖެހޭ. އެ ހުސް ޠާހިރުވަންތަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ވަޖުހުފުޅު ދެކޭ ފަރާތެއް ގޮތުގަ ވުމަށްޓަކާ، ނުވަތަ ޤިޔާމަތް ދުވަހުން ކަނު މީހެއް ގޮތުގަ ތިމާ މަޙްޝަރުވުމުން ސަލާމަތްވުމަށްޓަކާ. ومن أعرض عن ذكري فإن له معيشة ضنكا. ތިމަން އިލާހުގެ މި އެންގެވުމާ ޛިކުރުން ތިމަން އިލާހުގެ ދީނުގެ މަތިން ހަނދާން ނައްތާލާ މޫނު އަނބުރާލާފި ކަމަށްވާނަމަ، އޭނަ ދަތި އުނދަގޫވެގެންވާ ދިރިއުޅުމެއް ތިމަން އިލާހު ދައްކަވާހުށި. ونحشره يوم القيامة أعمى، ޤިޔާމަތްދުވަހުން ލޮލަށް ނުފެންނަ ކަނު މީހެއް ގޮތުގަ ތިމަން އިލާހު އޭނާ މަޙްޝަރު ކުރައްވާ ހުށީމެ. قال رب لم حشرتني أعمى، މިއަޅާ ކަނު މީހެއް ގޮތުގަ އިބަ އިލާހު މަޙްޝަރު ކުރެއްވީ ކީއްވެގެންތޯއޭ؟ وقد كنت بصيرا، ތިމަންނައަކީ ދުނިޔޭގަ އުޅުނުއިރު ލޮލަށް ފެންނަ މީހެއްކަމުގަ ވީމުއޭ. އެކަމަކު އެ ނިޢުމަތަށް ތިބާ ޝުކުރުވެރި ނުވީމަ އެ އަންގަވަނީ ކީކޭތޯ؟ كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى. ތިބާ ކައިރި ތިމަން އިލާހުގެ އާޔަތްތައް އައިސް ތިބާއަށް ހަނދާންކޮށްދެވުމޭ، ދެވުނޭ ތިމަން އިލާހުގެ އާޔަތްތަކަށް މޫނު އަނބުރާލާ، އަދި ތިމަން އިލާހު ޙަރާމް ކުރެއްވި ކަންކަމަށް ބަލާ މީހެއް ގޮތުގަ، އެ ވާހަކަތައް އަޑުއަހާ މީހެއް ގޮތުގަ ތިބާ ނުވާށޭ. އެދު ތިބާ އެކަންކަން ހަނދާން ނައްތާލާ، ދުނިޔޭގެ ޙަޔާތް ހޭދަކޮށްލި ކަމަށްޓަކާ ތިބާގެ މަތިން މިއަދު ވަނީ ހަނދާން ނައްތާލެވިފަ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ގޮތުގަ އެ އިލާހުގެ ނިޢުމަތްތައް ބޭނުން ކުރާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ގޮތުގަ އަޅުގަނޑުމެން އެ އިލާހު ދެއްވަވާފައިވާ ނިޢުމަތްތައް ބޭނުން ކުރުމުގެ ސަބަބުން އެ އިލާހުގެ ކޯފާ ޙައްޤުވެގެން ދާނެ ފަދަ ބައެއްކަމުގަ ނުލެއްވެވުން. އަޅުގަނޑުމެންނަށް އެ އިލާހު ޙަލާލު ކުރެއްވި ކަންކަން އެއީ ޙަލާލު ކުރެއްވި ކަންކަން ކަމުގަ ބަލާގަނެ، ޙަރާމް ކުރެއްވި ކަންކަން އެއީ ޙަރާމް ކަންކަން ކަމުގަ ބަލާގަނެ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިކަން އަދާކުރާ ބައެއްކަމުގަ ލެއްވުން. އަޅުގަނޑުމެން އެންމެންނަށް ޢިއްފަތްތެރިކަމާ ރައްކާތެރިކަން ދެއްވަވާ، ޢާއިލީ ގުޅުންތަކާ ދެމަފިރިންގެ ދެމެދުގައިވާ ޙައްޤުތައް ލޯތްބާ ކުލުނުވެރިކަމާއެކު އަދާކުރުމުގެ ތައުފީޤު މިންވަރު ކުރެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين، وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.